ห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งถือว่าเป๋นศูนย์ประสานงาน ศูนย์บัญชาการของครอบครัวคลื่นสีขาว ตี้ทำก๋านเผยแผ่พระพุทธศาสนา พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ตางสถานีวิทยุ ซึ่งก็มีเครือข่ายสายบุญครูบาอาจ๋ารย์ ได้รวมตั๋วกั๋นเพื่อจะมาทำกิจกรรมดีๆ เช่นนี้ ผ่านตางเครือข่ายคลื่นสีขาว ครอบครัวคลื่นสีขาว มาเป๋นเวลาเมินนานแล้ว ศรัทธาเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย วันนี้เสียงอาจจะแปลกไปว่า โอ้ บ่ใจ้เสียงต้านเจ้าคุณโลนี่ วันนี้วันพุธตี้ 2 ของเดือน จะเป๋นของต้านเจ้าคุณอาจ๋ารย์ วัดพระธาตุศรีจอมตองวรวิหาร วันนี้ต้านอาจ๋ารย์เจ้าคุณแจ้งมาตี้ ผอ.คลื่นสีขาวของเฮาว่า โอ้ วันนี้เตรียมซ้อมเรื่องราวของกฐินพระราชทาน ซึ่งจะมาทอดถวายเนาะ ก็วันนี้ครูบาอาจ๋ารย์บ่สามารถจะเข้ารายก๋านได้ ต้านอาจ๋ารย์พระครูก็ติดกิจนิมนต์ เปิ้นนิมนต์ไปเตสน์ฉลองศรัทธาญาติโยมในงานขาวดำ ในงานศพศรัทธา ก็แจ้งมาว่า ต้านมาหาเข้าแตนกำเน่อเนาะ ก็จังหวะดีศรัทธาญาติโยม วันนี้อาตมาภาพได้เดินทางมาพำนักพักอยู่ตี้วัดปากทางเจริญพอดีเนาะ ก็สะดวกในก๋านตี้จะเข้ารายก๋าน น้องเจเจก็บอก เออ ต้านอาจ๋ารย์จัดรายก๋านในห้องส่งนี่เลย เดี๋ยวผมจะควบคุมหื้อ วันนี้เจเจอยู่ตวย เจเจก็ควบคุมมอนิเตอร์หื้อพร้อมเนาะ ควบคุมปรับนั้นปรับนี้ เป๋นช่างเทคนิคหื้อในวันนี้ นั่งเป๋นเปื้อนกั๋นอยู่นี่ ศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตังหลายเนาะ วันนี้มาแตนครูบาอาจ๋ารย์ สารธรรมต่างๆ ก็ต้องแตกต่างกั๋นไปเนาะ กู้เตื้อฟังจากครูบาอาจ๋ารย์ พระมหาเถระ พระธรรมกถึก ก็ได้ประโยชน์ในเรื่องของน้ำธรรมกำสอนจะละเอียดลึกซึ้งกว่าตี้ของอาตมา อาตมาก็ถือว่าถ้าเป๋นนักมวยนี่ นักมวยคั่นเวลา นักมวยคั่นเวลา มวยก่อนเวลาเนาะ ศรัทธา เอาเรื่องราวต่างๆ เป๋นสารธรรมเล็กๆ น้อยๆ มาแบ่งปั๋น บ่บังอาจ บ่สามารถตี้จะอู้ธรรมลึกซึ้งตี้ อย่างตี้ครูบาอาจ๋ารย์เปิ้นนำเสนอ ตะกี้ถ้าหลายคนได้ติดต๋ามฮับฟังเนาะ ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ซึ่งเป๋นสมภารเจ้าอาวาสวัดบรรพตสถิต เป๋นเจ้าคณะอำเภอวังเหนือ เป๋นประธานสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง แล้วก็เป๋น ผอ.วิทยาลัยสงฆ์นครลำปาง ภาระหน้าตี้หลายอย่างหลายประก๋าน แล้วก็ยังเสียสละเวลา ความจริงวันนี้ต้านก็เหน็ดเหนื่อยนะ ศรัทธา เดินตางไปตี้วังเหนือ ทุกครั้งตี้ต้านอาจ๋ารย์เดินทางก็ไปทำหน้าตี้หลายอย่างหลายประก๋าน ก็ได้ใจ๊พลังทุกอย่างตี้มีในตั๋วนะ ในก๋านทำงาน แม้กระทั่งก๋านเดินทางนี่ ศรัทธาญาติโยม 2-3 ชั่วโมงนะ เดินทางไป 2-3 ชั่วโมง เดินทางกลับมาแหม ก็เหน็ดเหนื่อย แต่ว่าวันนี้ต้านอาจ๋ารย์ก็ฉลองศรัทธาของอี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านในคลื่นสีขาว ในคลื่น 106.50 ตี้ลำปาง ก็อดอิดอดเหนื่อยเอา มานั่งหน้าจอจัดรายก๋านเนาะ นั่งหน้าไมค์จัดรายก๋านหื้อศรัทธาญาติโยมได้สดับฮับฟังจบไปเมื่อสักครู่ตี้ผ่านมา อันนี้ก็เป๋นครูบาอาจ๋ารย์ตี้อาตมา ได้บอกศรัทธาญาติโยมตลอดโดยความชื่นชมยินดีในวัตรปฏิบัติของท่านอาจารย์ บ่าก่อนนี้อยู่ห่างกั๋น บ่ค่อยได้ฮู้ว่า โอ้ เปิ้นอิดเปิ้นเหนื่อยอย่างใดพ่อง แต่ก็ทราบว่าทำงานหลายด้าน แต่บ่าเดี่ยวนี้อยู่ตวยกั๋น ศรัทธาญาติโยม อยู่ตวยกั๋น อยู่ในวัดเดียวกั๋น วัดบรรพตสถิต ท่านอาจารย์เป๋นสมภารเจ้าอาวาส อาตมาเป๋นพระลูกวัด ไปเปิ้งบุญของท่านอาจารย์อยู่ ไปร่วมพัฒนาตี้วัดบรรพตสถิตกับท่านอาจารย์ ท่านอาจารย์ก็นิมนต์ไปว่า เออ ท่านมาหา อยู่ป่าจ๊า อยู่ตี้อื่น อยู่ตี้คับคิดคับค่อยเนาะ มาอยู่ตวยกั๋นตี้นี่บ่ดีกา มาจ้วยพัฒนาตี้นี่ ก็บอกว่าชั่วครั้งชั่วคราว ถ้าจะได้อยู่ท่านอาจารย์ ถ้าจะเป๋นก๋านถาวรไปคง คงจะเป๋นเรื่องยากเนาะ เพราะชีวิตของอาตมาภาพบวชในครั้งนี้ต้องขาดอิสรภาพ บ่อยากจะรับหน้าตี้อะหยังตี้มันเกินก๋ำลังของตั๋วเก่า เพราะว่าฮู้ตั๋วเก่าดี ตั๋วต๋นของอาตมาเป๋นคนแบบใดก็ฮู้จักตั๋วเองพอสมควร ว่าบ่อยากจะถูกผูกมัดโดยหน้าตี้ก๋านงานอะหยังต่างๆ มากมาย ถ้าอยู่ตี้ไหนสักแห่งเนี่ย เป๋นสมภารเจ้าอาวาสกา ทำหน้าตี้เป๋นครูบาอาจ๋ารย์ เป๋นพระปกครองกาต่างๆ โอ้ พระสังฆาธิการ มันงานนัก ศรัทธาญาติโยม มันมีภาระต้องทำหลายอย่างหลายประก๋าน ซึ่งเฮาก็อายุนักหนาแล้วนะ ปี๋นี้ก็เป๋น สว บริบูรณ์แล้วนี่ จะมัวมารับผิดชอบหน้าตี้อย่างอั้น ก็มันกึ๊ดว่า เออ งานตี้เฮาอยากจะเยียะ อยากจะทำในก๋านบวชครั้งนี้ก็อาจจะบ่ได้ทำอย่างตี้ตั้งใจ๋ ชีวิตของคนเฮาเกิดมาครั้งนึ่งคราวนึ่ง ศรัทธา มันอยู่ได้บ่เมินบ่นานนะ เฮาจะไปเยียะหยังกู้สิ่งกู้อย่างต๋ามก๋านเรียกร้องของคนอื่นตลอดเวลา มันก็ยากอยู่เนาะ มันก็จะหาความสุขบ่ได้ ทุกวันนี้มีความสุขพอเพียงกับก๋านตี้ได้จ้วยครูบาอาจ๋ารย์ แล้วก็ได้รับเมตต๋าจากครูบาอาจ๋ารย์ ทำหน้าตี้รับใจ๊ครูบาอาจ๋ารย์ จ้วยงานในก๋านเผยแผ่ ก็ถือว่าเป๋นเกียรติตี้สุดในชีวิตแล้ว อี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้เป๋นวันพุธเนาะ วันพุธตี้ 8 วันพุธตี้ 8 เดือนพฤศจิกา วันนี้ก็ได้เดินทางจากลำปางมาตั้งแต่ตี๋ 5 เนาะ ได้บอกหื้อสมภารเจ้าอาวาสไว้หลายวันแล้วเนาะ แต่เจ๊าต๋อนเดินทางมาก็แจ้งหื้อกับตังเปื้อนร่วมสำนักเดียวกั๋นตุ๊ปี้ตะวันว่า บอกหื้อต้านอาจ๋ารย์จิมเน่อ ถ้าเกิดเปิ้นลืมไปหรือว่าเปิ้นถามหาก็บอกหื้อเปิ้นจิมว่า วันนี้เดินทางไปเจียงใหม่ตี๋ 5 เนาะ ตะกี้ก็ได้อู้กั๋นตางโทรศัพท์แล้วเนาะ พิมพ์ข้อความอู้กั๋น อยู่วัดเดียวกั๋น แต่ว่าบ่ค่อยได้อู้จ๋ากั๋นนัก อาจ๋ารย์ก็ไปงานกู้เตื้อนี่ ไปบิณฑบาตมา อาจ๋ารย์ก็บ่อยู่แล้วนะ ไปตังวังเหนือ ไปกิจกรรมต่างๆ ไป มจร พ่อง ไปประชุมคณะสงฆ์พ่อง เวลาจะอู้กั๋นก็ตัก อาจ๋ารย์อยู่ไหน เออ อยู่วัดนี่ก้า ถ้าอยู่วัดก็ไปหากั๋น ถ้าบ่อยู่วัดก็คุยกั๋นตางโทรศัพท์เนาะ ตางเปิ้นเรียกว่าช่องสนทนา ช่องแชทนี่นะ ก็อู้กั๋น ก็ไปฮับใจ๊ครูบาอาจ๋ารย์อยู่ตี้หั้นนะ ศรัทธา ก็ดีอีกนะ อยู่หั้นต้านอาจ๋ารย์เปิ้นเป๋นคนมีเมตต๋าสูงเนาะ เปิ้น แล้วก็เปิ้นหื้อเกียรติ หื้อเกียรติในก๋านตี้เฮาไปอยู่หั้นก็หื้อเกียรติ มีฐานะตี้หื้อทำงาน หื้อเฮาได้ทำงานต๋ามสบายใจ๋ ต๋ามสะดวก จะไปไหนแจ้งหื้อเปิ้นทราบ เปิ้นก็บ่ได้ขัดขืนหยัง เปิ้นก็ โอ้ ไปเต๊อะนะ เพราะมหามีหน้าตี้จะต้องไปทำแบบนั้น ถ้าเป๋นสมภารเจ้าอาวาสคนอื่นก็คงจะมีปัญหากั๋น แต่ต้านอาจ๋ารย์เปิ้นฮู้จักอาตมามาก่อน แล้วก็ฮู้ว่าหน้างานเนาะของอาตมาเป๋นอย่างใด ก็เลยค่อนข้างจะทำงานด้วยกั๋นสบายใจ๋ ศรัทธาญาติโยม คนเฮาถ้าเข้าใจ๋กั๋น ไว้วางใจ๋กั๋นเนาะ หื้อเกียรติซึ่งกั๋นและกั๋น มันมีความสุข ศรัทธา อยู่ในสถานตี้ใดก็แล้วแต่ ถ้ามีกัลยาณมิตร ถ้ามีกัลยาณธรรม มีครูบาอาจ๋ารย์ตี้เมตต๋า เข้าอกเข้าใจ๋ แป๋งใจ๋หากั๋น ก็มีความสุข พระอานนท์ได้ทูลถามพระพุทธเจ้า ได้บอกเล่าความในใจ๋ว่า โอ้ พระพุทธองค์เจ้าข้า ข้าพระองค์มากึ๊ดเถิงว่า คนเฮานี่ถ้ามีกัลยาณมิตรนี่ ถือว่าเป๋นกึ่งนึ่งของพรหมจรรย์เลย พระพุทธองค์ว่า อานนท์ จริงๆ แล้วเนี่ย กัลยาณมิตรเนี่ยเป๋นทั้งหมดของพรหมจรรย์ เราตถาคตเองเนี่ยเป๋นกัลยาณมิตรของสาวกทุกรูปทุกองค์ทุกคน พระธรรมก็เป๋นกัลยาณมิตรของคนตังหลาย ศรัทธาญาติโยม กำว่ากัลยาณมิตรก็คือคนตี้จะปาเฮาไปสู่ทิศทางตี้ดี อี่ป้ออี่แม่คงจะเกยได้ยินกำว่า มีพระราชาองค์นึ่งตี้เสวยราชสมบัติอยู่ แล้วก็ถูกพวกอันธพาลก็ดี คนตี้ใจ๋ร้ายใจ๋ดำนี่กลั่นแกล้งอยู่ตลอดเวลา ก็เลยได้เบื่อหน่ายราชสมบัติ เข้าไปบวช เข้าไปบวชอยู่ เป๋นดาบสอยู่ มีความปรารถนาอย่างเดียว พระอินทร์บำเพ็งความเพียร ศรัทธา บำเพ็งความเพียรอยู่ พระอินทร์ก็ได้หันเถิงความมานะพยายามของดาบสท่านนี้ โอ้ บำเพ็งแต๊บำเพ็งว่า ฮ้อนไปเถิงตี้พระอินทร์อยู่ ศรัทธาญาติโยมตังหลาย พระอินทร์ก็เลยลงมาหาว่า ท่านต้องก๋านพรอะหยังกาตี้ได้บำเพ็ญความเพียรนี้ เฮาจะหื้อปอนกับท่าน ท่านสามารถขอปอนได้ต๋ามปรารถนา ตางท่านดาบสก็บอกว่า โอ้ เฮาบ่ขอปอนอะหยังอะ พระอินทร์เหย ขอว่า ถ้าจะหื้อขอก็จะขอว่า ทุกภพทุกจาติตี้ผู้ข้าได้เกิดไปนี้ ขอจะไปปบกับคนพาลอยู่ หื้อผู้ข้าได้ปบแต่บัณฑิต หื้อผู้ข้านี้ได้สามารถเกิดมาทุกภพทุกชาติ หื้อได้จ้วยเหลือคน ศรัทธาญาติโยม โอ้ อันพระอินทร์ก็ถามว่า รังเกียจอะหยังกับคนพาลแต๊ว่า ท่านดาบสก็บอกว่า พระอินทร์ คนพาลนี้จะปาเฮา จะทำความเสียหายหื้อแก่เฮาตลอดเวลา จะปาเฮาไปทำแต่สิ่งตี้บ่ดีตลอดเวลา เพราะฉะนั้นเฮานี้ขออย่าหื้อได้ยินกำว่าคนพาล แม้กระทั่งกำว่าได้ยินน่ะ ศรัทธา บ่อยากได้ยิน บ่อยากได้ฟัง บ่อยากได้หันคนตี้เป๋นคนพาล อันนี้คือความปรารถนาของท่านดาบส ซึ่งดาบสต๋นนั้นเนาะ ต่อมาก็ได้เกิดมาเป๋นพระพุทธเจ้าของเฮาเนี่ย ศรัทธา ได้มาเป๋นพระโพธิสัตว์ของเฮาเนี่ย ก็บำเพ็ญบารมีมาเมินนาน ศรัทธาอี่ป้ออี่แม่ตังหลาย ทุกวันนี้เนาะ คนเฮาตังหลายนี่ โอ้ อันนับถือ บางคนก็ไปคบเปื้อน คบเปื้อน คบฝูง คบคนตี้บ่ใจ้บัณฑิตอะ ศรัทธา คนตี้เป๋นคนพาล คนพาลนี่ บางครั้งบางทีนี่เฮาดูภายนอกเฮาก็ดูบ่ออก ศรัทธา อย่างตี้อาตมาเกยอู้เถิงเรื่อง 18 มงกุฎ 19 มงกุฎตังหลาย 18 มงกุฎ 19 มงกุฎตังหลาย บางครั้งบางทีแต่งตั๋วดีเนี่ยนี่ ผูกเน็กไทใส่สูทเรียบร้อย ดูหน้าต๋าดูเป๋นคนมีฐานะหลักฐาน อู้จ๋าปราศรัยก็ดี แต่ศรัทธาญาติโยม คบไปคบมาหาฮู้ไหมว่า พวกนี้คือ 18 มงกุฎ หรือว่าคนพาล คนบ่ดี มาจุ มาหลอก มาปอกลอก ทำหื้อคนตังหลายตี้หลงเจื้อ หลงเจื้อไปทำความผิด ความผิดตางกฎหมาย อะหยังต่างๆ ก็มีมากมาย อันนี้คือคนตี้เฮาบ่ฮู้ แต่ว่าหลายๆ คนบางครั้งบางทีก็ฮู้อยู่นะ ว่าคนนั้นเป๋นคนบ่ดี แต่ก็ยังคบหา บางพ่องก็บ่เป๋นหยัง คบหากั๋นไป คนบ่กิ๋นเหล้า ศรัทธา ไปคบกับคนตี้เปิ้นกิ๋นเหล้า ไปแอ่วตวยกั๋น มันเข้า มันเข้า คนกิ๋นเหล้ามันก็จะปาไปตี้วงเหล้ากั๋นเนาะ คนกิ๋นเหล้า คนชอบแอ่วนะ คนชอบเที่ยวก๋างคืน คนตี้ชอบดูก๋านเล่น คนชอบเล่นก๋านพนันนะ ศรัทธาญาติโยม มันจะปาเฮาไปตี้ไหนอะ คนกิ๋นเหล้ามันก็ปาไปวงเหล้า มันก็ปาไปร้านเหล้า มันก็ปาไปแอ่วก๋างคืน มันก็ปาไปดูก๋านเล่น มันก็ปาไปเล่นก๋านพนัน นี่ศรัทธา เฮาบ่กิ๋นเหล้า เอาไปเอามา โอ้ บ่กิ๋นเหล้า บ่ใจ้ป้อจายนะเปื้อน เอาสักหน้อยก็จิบบ่ดายก็ได้อะศรัทธา เอาไปเอามาจิบนึ่งจิบ สองจิบ สามจิบ เป๋นนึ่งแก้วละ เอาไปเอามาก๋ายเป๋นคนขี้เหล้า ติดเหล้าติดยาไปเหีย ศรัทธาญาติโยม อย่างคนตี้บอกว่า อันลูกเศรษฐีลูกเนาะ ตี้เปิ้นเล่าหื้อฟังว่า เป๋นอันนิทานชาดกนะ เศรษฐีคนนั้นเนี่ยมีลูกบอกว่า โอ้ สตางค์ทรัพย์สินของเฮาปะเลอะปะเต๋อ ฮะ ลูกเฮานี่บ่ต้องหื้อไปฮ่ำไปเฮียนหยัง หื้อมันทรัพย์สินบ่อี้ มันก็ใจ๊ตลอดจาตินี่หมดเสี้ยงนะ พอเฮาอยู่กั๋นนี่ลูก ทรัพย์สินมันเท่าใจ๊เต้าใดก็หมด ลูกคนเดียวบ่หื้อมันไปไหนละ อี้ว่าศรัทธา ศรัทธา เออ คุณโยมบุญมี จุมนาฝาย ยังบ่ได้ส่งภาพไปหื้อกำเตื้อเนาะ แต่เจ้าถ่ายภาพเปิ้นหลายภาพอยู่ คุณโยมมหาอุบาสิกาลูกศิษย์ของท่านอาจารย์พระครูสุเมธธรรมเสวีเนาะ มาร่วมงานกฐินตวยกั๋นเนาะ ถ้าจะกลับไปเถิงลำปางละ ก็ไปเป๋นลูกเศรษฐีอะศรัทธา เศรษฐีนั้นก็บอกว่า โอ้ ลูกบ่ต้องเฮียนหยังละ บ่เฮียนไปเยียะหยัง เฮียนก็บ่ได้เอามาทำอาชีพหยังละ สตางค์ป้อแม่มีปะเลอะ ใจ๊ตังค์อย่างเดียว ลูกใจ๊เต๋มตี้เลย ใจ๊วันละปันก็หาปันนะนะ 100 ปี๋นี่ก็หมดเสี้ยงว่า ป้อแม่กึ๊ดอย่างอั้นก็เลยบ่ส่งลูกคนนี้ไปฮ่ำไปเฮียนศรัทธา ลูกเศรษฐีคนนี้ก็สบายอะ ละอ่อนยามน้อยนี่นะศรัทธา มันขี้คร้านไปโฮงเฮียนนี่กาเนาะ อย่างศรัทธาตังหลายมีลูกมีหลานเนี่ย ต๋อนเอาไปส่งโฮงเฮียนมันตึงไห้เนาะ แรกๆ นี่นะ ละอ่อนเอาไปโฮงเฮียนไป โอ้ ไห้ ไห้นี่กา ไปอันเฮียนอนุบาลเนี่ย พอเอาไปป่อยปุ๊บ ดิ้นขวะดิ้นขวดอะนะ บางคนทนบ่ได้เอาปิ๊กกลับบ้านมาเหียก็มี บางคนตี้ใจ๋แข็งก็ป่อยแล้วก็หนีเลย ปี้เลี้ยงศูนย์เด็กก็จะดูแลคอยปลอบโยน เอาไปเอามาเล่นกับเปื้อนกับฝูงได้ วันต่อไปก็ไห้แหมก็อดแหม เออ สักอาทิตย์ก็หาย อย่างเนาะ มันบ่ใค่ไปโฮงเฮียน ลูกเศรษฐีนี่ก็เหมือนกั๋นกะ พอป้อบอกว่าบ่ต้องเฮียนละลูก สตางค์ป้อมีปะเลอะ มันก็สำบาย มันก็เลยบ่ได้ไปฮ่ำไปเฮียนหยังสักอย่าง ศรัทธา คนเฮาศรัทธาญาติโยม ถ้าบ่ฮ่ำเฮียนเนาะ เป๋นเด็ก เป๋นเด็กเล็กๆ อย่างต่างๆ เนี่ย ในเวลาตี้จ๋ำเป๋นต้องเฮียนฮู้เรื่องนั้นเรื่องนี้เนี่ย แล้วเขาบ่มีโอกาสได้ฮ่ำได้เฮียน ถ้าบ่ปูพื้นฐานตั้งแต่เล็กแต่น้อย ถ้าบ่ปลูกนะ อย่างท่านอาจารย์มหานพดลว่าตะกี้นะ มันถ้าเฮาต้องก๋านแก่นไม้ ก็ต้องเอาไม้ตี้มันมีแก่นมีแก๋น อย่างเฮาต้องก๋านหื้อลูกเฮามีแก่นมีแก๋นนะ แต่ถ้ามันก็ต้องสร้างเขา ปลูกเขาตั้งแต่เรื่องของก๋านศึกษา เรื่องของความประพฤติ เรื่องของความคิด เพื่อจะปลูกฝังในเรื่องความเป๋นผู้ตี้มีความนึกคิดนะ มีสติปัญญาในก๋านดำเนินชีวิต ก๋านตี้จะมีสติปัญญาในก๋านดำเนินชีวิตนั้น มันมีหลายมิติศรัทธาตี้มันจะเกิดขึ้น จากก๋านทำงานกับป้อกับแม่ จากก๋านฝึกฝนในกิจกรรมอะหยังต่างๆ ด้วยความตั้งอกตั้งใจ๋ ก็จะเกิดสติปัญญา เกิดความฮู้เหมือนกั๋น แล้วสิ่งตี้สำคัญ ความฮู้หลายๆ อย่างตี้จ๋ำเป๋นต้องใจ๊ในชีวิตประจ๋ำวันนี้ มันก็จ๋ำเป๋นต้องเฮียนฮู้ไว้นะ ศรัทธาญาติโยม ความฮู้ประจ๋ำวันตี้เฮาจะต้องเฮียนฮู้ในก๋านจะเข้าสังคมอย่างใดเนี่ย ทำไมคนเฮาจะต้องเฮียนฮู้เรื่องหนังสือหนังหา ถ้าเฮาบ่ฮู้หนังสือหนังหา ไปตี้ไหนเปิ้นเขียนป้ายไว้เติ้นเวิ้นน่ะ ศรัทธา แต่เฮาบ่ฮู้หนังสือ อ่านหนังสือบ่ออก เฮาก็บ่ฮู้ว่าป้ายนั้นมันเขียนว่าอย่างใด ป้ายนั้นมันเขียนว่าอย่างใดก็บ่ฮู้ละ อยากจะฮู้ความหมายของเรื่องราวต่างๆ โอ้ เปิดกูเกิลมา เสิร์ชในกูเกิล ตั๋วหนังสือมันขึ้นมาหั้น เฮาก็อ่านบ่ได้ ศรัทธา เพราะว่าเฮาบ่ได้เฮียนหนังสือ อ้าว ไลน์หลุดแล้ว ไปหมู่โทรมา จัดรายก๋านอยู่เนาะ ช่วงนี้ฟั่งโทรมา แต่ถ้าเป๋นแฟนรายก๋าน ยังบ่ได้บอกหื้อโทรก็อดเอากำเนาะ อดเอากำ มันจ๋ำเป๋นต้องศึกษาเฮียนฮู้ แต่ลูกเศรษฐีคนนี้บ่ได้เฮียนฮู้หยังสักอย่างอะ ศรัทธา พอบ่ได้เฮียนฮู้หยังเนาะ ก็คบแต่เปื้อนตี้บ่ได้เฮียนน่ะ เปื้อนตี้บ่ได้ไปเฮียนเนี่ย ส่วนใหญ่เปื้อนตี้บ่ได้ไปเฮียนมันก็มีหลายประเภทอะ ศรัทธาญาติโยม มีสตางค์จะไปเฮียน เป๋นคนลึกบ่อยากเฮียนเนี่ย แต่สงสัยอันลูกเศรษฐีนี่จะไปคบกับเปื้อนตี้เป๋นคนลึกบ่อยากเฮียนอะ กับคนตี้เปิ้นบ่มีโอกาสจะเฮียน บ่มีสตางค์ไปโรงเรียนอี้เต้านั้นเนาะ ก็คบแต่เปื้อนอย่างอั้น คบแต่เปื้อนอย่างอั้น พอคบแต่เปื้อนแบบนั้น คบแต่เปื้อนพวกนี้ เมื่อเขาบ่ได้เฮียน บ่ได้ฮ่ำได้เฮียน มันก็มีเวลานัก ศรัทธา พอมีเวลานักก็บ่ฮู้จะบริหารเวลาอย่างใด ก็ไปเล่นไปลึกไปฮ้ายนะ เล่นลึกเล่นฮ้ายอะหยังไป ต๋อนน้อยๆ เป๋นละอ่อนก็ฮ้ายไปต๋ามเรื่องละอ่อนเนาะ แต่พอเป๋นวัยรุ่นขึ้นมา เริ่มจะฮ้ายเรื่องแม่ย่าแม่ญิง เริ่มจะฮ้ายเรื่องกิ๋นเหล้า เหล้าเมายา เอาละ ลูกเศรษฐี เอา ป้อแม่บ่ได้ส่งเข้าฮ่ำเข้าเฮียน บ่ฮู้อันใดดีอันใดชั่ว มีแต่โอ๋ลูกอย่างเดียว ลูกอยากจะได้หยังเอาหื้อหมดนะ ลูกลึกลูกฮ้าย โดนจับโดนยับมา ก็เอาตังค์ไปปิดปากเจ้าหน้าตี้เหีย นี่ ศรัทธาญาติโยม ปกป้องลูกในตางตี้บ่ถูกต้อง หื้อท้ายลูกตลอดเวลา ไปเต๊อะลูก สนุกสนานเต๋มตี้ เงินทองทรัพย์สินเฮา ของเฮามีปะเลอะ มันหมด อ่ะ ไป ใจ๊ไปเต๋มตี้ วันนี้จะเอาต๋าหื้อ แน่ อยากได้โทรศัพท์ก็ ถ้าสมัยนั้นมีโทรศัพท์เนาะ คงจะอัน เอา ต้านอาจ๋ารย์ หลวงป้อ ป้อเนาะ โยมป้อ ป้อกำนัน ธัญพัฒน์ ปาเขินตะ อี่ป้อบอกว่า วันพูกอี่ป้อจะไปร่วมบุญกฐินตี้วัดเหล่ามณฑาตวยเน่อลูก มาหา อี่หละ มาเน่อป้อเน่อ สาธุบุญตวย ต๋อนนี้อยู่นิทาอี่ป้ออี่แม่ละ มาเถิงเจ๊าๆ เน่อ สาธุ เนาะ ศรัทธาญาติโยมตังหลาย พอบ่ได้ฮ่ำได้เฮียนก็ได้คบเปื้อนแต่เป๋นพวกนั้นอะ เป๋นนักเลงหัวไม้อะหยังต่างๆ เนี่ย ถ้าเป๋นสมัยนี้นะ โอ้ ป้อแม่ก็ยังว่านะ ศรัทธาญาติโยม บ่ได้คบเปื้อนอย่างอั้นนะ กั๋วลูกจะไปคบเปื้อนตังนอก ลูกขออะหยังหื้อหมดอะ ศรัทธา คนเดี๋ยวนี้ก็หื้อลูกหมดอะ ส่วนใหญ่ละอ่อนจะขอหยัง ศรัทธา ถ้าเปิ้นสอบได้ตี้นึ่งนะ อี่ป้ออี่แม่ต้องซื้ออันโทรศัพท์นะ โทรศัพท์อะหยังบ่ฮู้ ยี่ห้อดังๆ เปิ้นว่าเดี๋ยวนี้ ราคาเต้าใด หื้อน้องเครื่องนึ่งนะ ได้ก่ะ ขอตั๋วได้ตี้นึ่งมาเต๊อะ อี่ว่า ศรัทธา โอ้ ละอ่อนเนาะ ต๋อนนั้นมันได้มีของกับเจ้าลูก ตั้งใจ๋เฮียน ตั้งใจ๋เฮียน เสียได้ตี้นึ่งแต๊ก่ะ อ้าว ได้ตี้นึ่งแล้ว เอาใบประกาศมาหื้ออี่ป้อผ่อ อี่แม่ผ่อ อ้าว ลูกใค่ได้หยังก็ตี้ว่าต้านแล้ว โทรศัพท์ โทรศัพท์ตะหื้อลูก 35,000 ปะ โทรศัพท์ก็จะเป๋นลม แต่ฮับปากไว้แล้วอะ ดีใจ๋ตี้ลูกสอบได้ ซื้อหื้อ ศรัทธา เอาไปเอามา หลังจากซื้อโทรศัพท์หื้อมีละ มันเป๋นเรื่องแล้ว ลูกก็เฮียนดีละ ผลก๋านเฮียนดี เพราะว่าส่วนใหญ่ในโทรศัพท์นั้นน่ะ ศรัทธาญาติโยม มันจะมีเรื่องราวต่างๆ มากมาย ตี้หื้อละอ่อนไปลุ่มไปหลง ไปหมกมุ่นอยู่กับมัน นะ ละอ่อนป้อจายติดเกมกั๋น ละอ่อนแม่ญิงก็ไปติดหยังพ่องบ่ฮู้ตังใน บ่ได้เกิดเป๋นแม่ญิง บ่ได้เลี้ยงลูกแม่ญิง บ่ฮู้เปิ้นไปติดหยัง อาจจะไปแชทกั๋นกับเปื้อนกับฝูง หรือว่ากิจกรรมอะหยังต่างๆ เนี่ย แม่ญิงบ่ค่อยหันเล่นเกมน่ะเนาะ ก็ว่าเล่นซะนะ นะ ส่วนใหญ่ป้อจายก็อย่างนั้นนี่ จั่งลึกอะเล่นเกมอะ แม่ญิงนี่เปิ้นเล่นอะหยังบ่ฮู้ในโทรศัพท์นั่นนะ แต่ว่าก็มีส่วนทำหื้อเปิ้นเสียเวลาในก๋านตี้จะฮ่ำจะเฮียน บางคนจากได้ตี้นึ่งนะ พอได้อุปกรณ์ของเล่นแบบนี้ไปเนี่ย ศรัทธา ผลก๋านเฮียนตกต่ำชนิดตี้ว่ากู้บ่กลับนะ ไปบ่กลับ หลับบ่ตื่นเลย ฟื้นบ่มีเลย อาตมาเกยหันลูกหลานนะเนาะ เฮียนดีศรัทธา พอป้อแม่ตวยใจ๋ เฮียนออนไลน์ ออนไลน์นะกะ โควิด 19 นี่เฮียนออนไลน์ ต้องมีเน็ต ต้องมีอะหยังหื้อละอ่อน จ๋ำเป๋นต้องติดต่อกับครูตางออนไลน์ เฮียนบ่กี่ชั่วโมง ก็นอกนั้นเล่นหมดศรัทธา การ์ตูนเอย เกมเอย อะหยังเอย ประเคนใส่ละอ่อน เต้าศรัทธาเหย ก็เหมือนกับเอาคนผาลไปอยู่ในบ้านในห้องกับลูกกับหลานนะ ปัจจุบันนี้อาตมากึ๊ดอย่างเอี้ยเนาะ ไปจะว่าอย่างใดก็จ้างเต๊อะ ศรัทธาญาติโยม เจอมาหลายครอบครัว เจอมาหลายคนนะ มีปัญหากั๋นอย่างเอี้ย ก๋ายเอาไปเอามา เฮาเป๋นว่า เปิดห้องหื้อคนผาลไปอยู่กับลูกเฮาอะ ไปอยู่กับหลานเฮาอะ ก็คือสิ่งตี้มันเป๋นสิ่งล่อลวงนะ ตี้มีอยู่ในโทรศัพท์นะ ศรัทธาญาติโยม ไปทำลายอนาคตของลูกของหลานเฮา อู้เถิงลูกเศรษฐีตะกี้นั่นเนาะ ข้ามมาเปื้ออย่างใดนี่ ลูกเศรษฐีนั้นก็ตึงบ่ฮ่ำบ่เฮียนหยัง เพราะบ่ฮ่ำบ่เฮียนก็พบแต่นักเลงหัวไม้ คนบ่เฮียนมันก็ลึกก็ด้านไปนักนะศรัทธา แต่ก็บ่ใจ้ว่าทั้ง 100% เป๋นคนลึกหมดนะ คนตี้บ่มีโอกาสได้เฮียน แต่เปิ้นสร้างเนื้อสร้างตั๋วเป๋นคนดีก็มี ป้อแม่เปิ้นสั่งสอนหื้อเป๋นคนดีก็มี แต่ในเรื่องนี้นี่ ต้านเศรษฐีนี่บ่ได้เรื่องเลยนะ ถ้าเป๋นป้อก็คือเป๋นป้อตี้ โอ้โห สุดยอด โคตร โคตรอะหยัง เปิ้น สุดยอดของป้อตี้บ่เอาถ่านอะเนาะ บ่เอาถ่าน ขนาดถ่านยังบ่เอาอะเนาะ หลัวฟืน มันจะเอาได้อย่างไรอะ ใช่ไหม ตึงบ่เอาถ่านอะ ป้อนี่ ความกึ๊ดนี่ผิดเพี้ยนไปเลยอะ ป้อส่วนใหญ่นี่มีตังค์ยิ่งจะต้องก๋านหื้อลูกฮ่ำเฮียนดีๆ อันนี้ป้อเศรษฐีบอกว่ามีตังค์บ่ต้องเฮียนนะลูก อิดบ่ได้ เฮียนบ่ได้ใจ๊หยังอี้วะ โอ้ กึ๊ดอย่างอั้น ลูกก็เลยบ่ได้เฮียน พอบ่ได้เฮียนก็คบนักเลงหัวไม้ ศรัทธา ใจ๊จ่ายทรัพย์สมบัติทุกวันทุกวัน เอาหื้อไปกิ๋นปอ ไปตี๋หัวเปิ้น ไปผิดหัวเปิ้น ไปตี๋หัวกั๋น ไปผิดลูกผิดเมียเปิ้น ไปคบคนบ่ดีอะ เปื้อนก็ปาไปเล่นก๋านพนัน เปื้อนของลูกเศรษฐีคนนี้ ปาไปเล่นก๋านพนันเนาะ ใจ๊เงินสุรุ่ยสุร่าย สตางค์มีปะเลอะ ใจ๊ไป ไปร้านอาหารก็ไปกิ๋นอาหารหรูๆ ดูดี ปาละอ่อนมานั่งตวย เด็กเสิร์ฟกาอะหยังกาเลี้ยงเปิ้นหมด เปิ้นเข้าไปในร้านหั้น วันนี้ผมเลี้ยง เนี่ย ผมเป๋นลูกป้อเศรษฐี กิ๋นต๋ามสบาย เขาก็ตั้งเต็มตี้กา โอ้ ตังค์บ่ปอหื้อเขาล่นไปเอาตี้บ้าน ล่นไปเอาตี้บ้าน เอาไปเอามา เมื่อป้อแก่เฒ่าขึ้นมา ป้อกับแม่เกยประกอบธุรกิจ พอแก่เฒ่ามาก็เสียชีวิตจากไป เขาเป๋นลูกคนเดียว ศรัทธาญาติโยม เอา พอป้อแม่ละไป เอาละต๋ายละมึงเอ้ย บัญน้ำบัญชีบ่ฮู้สักเรื่องสักราว ตังค์ป้อแม่เหลือไว้หื้อตะฮือก็บ่ฮู้ คนใจ๊คนอะหยังต่างๆ ตี้มีอยู่ มันก็หันว่าลูกเศรษฐีบ่ได้เรื่องแล้ว คงจะบริหารบ้านเฮา บ้าน ครอบครัวต่อไปบ่ได้ละ พวกคนใจ๊อะหยังต่างๆ ตี้ทำงานนี่ก็เลย โกงเต้าใดลูกเศรษฐีก็บ่ฮู้ ศรัทธา ยักยอกทรัพย์ออกไป โกงทรัพย์สิน โอนเนี่ย ยักย้ายถ่ายเททรัพย์สินไปตี้อื่นหมด เอาไปเอามาเศรษฐี ลูกเศรษฐีก็ม่วนอยู่ตึงวันน่ะ ยิ่งป้อแม่ต๋ายยิ่งซ้ำลึก ศรัทธา บ่ฮู้เงินเป๋นเงินเป๋นทองเต้าใดนี่ ใจ๊จ่ายไปเต้าใด เขาทำบัญชีหื้อก็ตรวจบ่จ้าง อันนี้จ่ายอันนี้ไปเต้าอี้ จ่ายนี้ไปเต้าอี้ จ่ายนี้ไปตี้ อ่านบ่จ้าง ศรัทธาญาติโยม หันกับตั๋วเลข เออ จ่ายไป จ่ายไป คนหมู่นั้นก็ซ้ำลวกเหีย เมื่อก่อนท่านเศรษฐีก็ทำอย่างเนี้ย หมอนี้ก็เซ็นหนังสือบ่ได้ ก็ปั๊มหัวแม่โป้เอากะ ปั๊มเอา ปั๊มเอา เขาเอาตังค์ไปหมด ศรัทธา เอาไปเอามาเมื่อทรัพย์สินร่อยหรอ หมู่คนใจ๊ตังหลายตี้เกยอยู่ก็หนีไปกะ เพราะว่าได้ทรัพย์สินไปตวยหรอ ได้ยักย้ายถ่ายเท หมู่นั้นก็ไปเป๋นดีมีกิ๋น ต้องเป๋นคนใจ๊แหมแล้ว ลูกเศรษฐีนี่ก็ไปฟังกำไอ้หมู่ขี้เหล้าน่ะ ไอ้หมู่นักเลงหัวไม้น่ะ แอ่วกิ๋นตึงวันตึงวัน บ่ต้องเดือดร้อนเปื้อน สตางค์เปื้อนมีปะเลอะวะ บ่ต้องเดือดร้อน บ่ต้องกั๋ว บ่ต้องกั๋ว บ่มีปัญหา อยู่กิ๋นไป อย่า กิ๋นติ๊กๆ ศรัทธาญาติโยม เอาไปเอามาป้อแม่ต๋ายไปได้บ่เถิงปี๋ว่ะ ทรัพย์สมบัติตี้มีอยู่หมดแซด ศรัทธา เมื่อทรัพย์สมบัติตี้มีอยู่ในคลังหมดแซด คนใจ๊หยังก็บ่อยู่แล้ว ก็ขายก่ะ ศรัทธา ขายบ้านช่องห้องหอขาย เฮือกสวนไร่นาตี้มีอยู่ขาย ขายจ๋นหมดจ๋นเสี้ยง เอาละกำนี้ ขายหมดแล้ว ไปกิ๋นเหล้าเมายาขายหมด เมื่อหมดของจะขาย บ่มีหยังจะขายแล้ว ไปกิ๋นเหล้าเมายาปิ๊กมาบ้าน โอ้ เป๋นของเปิ้นไปแล้ว ขายหื้อเปิ้นไปแล้วน่ะ เปิ้นก็ปิดประตู๋แน่นโจ๊ด ก็เข้าไปบ่ได้ โอ้ ไปอาศัยอยู่เพิงอยู่ตูบข้างๆ บ้านของตั๋วเก่าหั้น พอหลบแดดหลบฝนอยู่หั้น ไปกิ๋นเหล้าตี้ไหนตี้อัน ไปกับเปื้อนกับฝูงเมื่อก่อนนี้ ตวยก้นเขาโล่ๆ น่ะ แต่พอตั๋วเองบ่มีทรัพย์สินอย่างอันเนี่ย เปื้อนหายหน้าหายต๋าไปหมดอะ ศรัทธา เจริญพร จากตี้ไหน ก่ำลังจัดรายก๋านอยู่เน่อ ค่อยโทรมาหลังออกรายก๋าน 22 นาฬิกาเน่อ เป๋นใผบ่ฮู้ โทรมาสองเตื้อละ อ้าว ศรัทธาญาติโยมตังหลายเนาะ อันเนี้ยอาตมากึ๊ดว่า โอ้ ก๋านศึกษาเนี่ยเป๋นสิ่งสำคัญ ทำหื้อคนเนี่ยมีความฮู้ โดนหลอกยาก ถ้ามีความฮู้ ถ้ามีความฮู้ มีความสามารถ มีวิชาติดตั๋วนั้น มีวิชายิ่งกว่ามีทรัพย์ ศรัทธาญาติโยม อย่างคนตี้มีทรัพย์แล้วบ่มีวิชา บ่มีความฮู้ ถูกหลอกถูกโกง ลูกเศรษฐีนี่ โอ้ พอตั๋วเองบ่มีสตางค์แล้ว เปื้อนฝูงตี้เกยกิ๋นตวยนี่ หายหน้าหายต๋าไปหมดอะ ร้านอาหารตี้เกยเข้าไปจ่ายโบ๊ะบะโบ๊ะบะนี่ พอเดินเข้าไปบ่มีหยังกิ๋น เปิ้นบ่หื้อกิ๋นข้าวแล้ว ศรัทธา โอ้ ไปเซาะกิ๋นอาหารต๋ามถุงขยะ ต๋ามถังขยะ ก๋ายเป๋นคนซอดเซพเนจร ถ้าอู้เดี่ยวเปิ้นก็ว่าคนจรจัดนะกะ คนจรจัด ถ้าคนจรจัดก็คือบ่มีตี้บ้านตี้อยู่ตี้กิ๋นตี้อาศัย ละเหเร่ร่อนไปอย่างอั้น อย่างหมาจรจัดเนี่ย บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น เออ เป๋นต๋าดีเอ็นดู ผอมอะล่องก้องแก้งอะ ศรัทธาญาติโยม มีอยู่วันนึ่งกิ๋น เซาะอะหยังกิ๋นบ่ได้เนาะ หิว ไปนอนอยู่ตี้อันศาลา ศาลากลางหมู่บ้าน ศาลาข้างตางเนี่ย ตี้เปิ้นแป๋งศาลาไว้ข้างตาง ก็ไปนอนอยู่แจ่งศาลาหั้น ก๋างคืนเดิ็กมาแล้ว หมู่นักเลงหัวไม้ตังหลายน่ะ เขาอัน เขาออกปล้น นักเลง คนขโมยโจรนี่เนาะ โจรอีกอะ หมู่โจรเนี่ย หมู่โจรตังหลายก่ำลังออกทำหน้าตี้ วันนั้นนัดกั๋นจะไปปล้นบ้านเศรษฐีบ้านนึ่ง ก็มาประชุมกั๋นตี้ศาลาหั้นก่อน โอ้ ไปนั่งประชุมกั๋นหั้น เออ ได้ยินเสียงคางอ้อยๆ โอ้ หันใส่หมอขี้เหล้านั้น เฮ้อ นั้นใผนอนนั้นบ่า โอ้ ขี้เหล้าบ่าเฮ้ย ผ่อไปผ่อมา เออ อันนี้มันลูกเศรษฐีบ้านนั้นนี่หว่า เออ ลูกเศรษฐีอะหยังมาเป๋นอย่างอี้แต๊หว่า อี้นะ หมู่นั้นก็เล่าหื้อฟัง ก็ โอ้ มันกิ๋นเหล้าอะ มันกิ๋นเหล้า มันคบเปื้อนบ่ดี ป้อมันมีทรัพย์แล้วบ่จ้างสอนลูก เลยเสียหายอย่างอี้นะ ปี้ ลูกปี้ เออ ว่า ดี ดีแล้ว อ่ะ เฮาจวนมันไปป้นตวยว่ะ เออ เฮาจวนมันไป มันจะเยียะหยังได้ลูกปี้ เออ เฮามีแผนอยู่ในใจ๋แล้วอะ หัวหน้าโจ๋รกึ๊ดแผนได้เสียละ ก็เลยฮ้องหมออันโจ๋รนี่ลุกขึ้นมา โอ้ ปี้อ้ายมานอนอย่างนี้นี่ นี่ต้านลูกต้านเศรษฐีกั๋นนี่ โอ้ แล้วอย่างใดล่ะ อู้หื้อ อู้จัดอู้กับหมอนั้นดี เอาน้ำหื้อกิ๋น เอาข้าวหื้อกิ๋น โป๊ะ ลูกเศรษฐีได้กิ๋นข้าวกิ๋นน้ำดีใจ๋มากปากดี โอ้ ลูกปี้นี่ใจ๋ดี ลูกปี้ทำงานอะหยังครับ โอ้ เฮาบ่ทำงาน อี้ว่า โอ้ อย่างใดบ่ทำงานลูกปี้ เออ ต้องทำงาน กะทำงานเถิงจะมีเงิน โจ๋รก็ว่า โอ้ เฮาทำงานสบาย เล่างานหื้อฟัง เออ ค่ำคืนอย่างเอี้ย ต๋อนนี้เฮาก่ำลังจะไปทำงานลูกนี่ งานอะหยังปี้ ทำก๋างค่ำก๋างคืนนี่ โอ้ งานก็เล่าหื้อฟัง ไปเอา สมบัติตี้บ้านของเศรษฐีนี่ เขาหาสมบัติไว้นักลอ ไปแบ่งมาสักเล็กสักน้อย แบ่งมาก็เอามาแบ่งกั๋นก่ะ ไปตวยกั๋นบ่ อี้ว่า โอ้ ผมจะเยียะหยังได้ลูกปี้ ผมบ่เกยเยียะนะ ผมบ่เกยเยียะก๋านหยังมา ไอ้โจรกรรมนี่ผมบ่จ้าง โอ้ บ่ยาก บ่ยาก เดี๋ยวลูกปี้สอนหื้อ โอ้ อย่างตั๋วนี่สอนกำเดียวก็จ้างแล้ว หุ่นได้ ใจ๊ได้เลยอะ เอี้ย โอ้ ถ้าลูกปี้เอาผมไปตวยก็ไปก่ะ เอา ไป ไปตวยกั๋น ถ้าได้มาเฮาจะแบ่งกั๋น แบ่งคนเกิ่งเลย อี้ว่า ศรัทธา จวนกั๋นไป พอได้เวลาแล้วก็เดิ็กสนิทแล้ว คนหลับได้ปิ้งแล้ว ศรัทธา ก็ปากั๋นไปตี้บ้านต้านเศรษฐีตี้นึ่ง มุดเข้าไปในอันป่องตี้เขาทำไว้นะ จะเข้าไปในบ้านเศรษฐี มุดเข้าป่องไป หมู่นั้นก็มุดเข้าไป มุดเข้าไป แล้วบอกหื้อนายคนนี้ว่า เธอบ่ต้องเข้าเน่อ เธอเฝ้าอยู่นี่ เธอเฝ้าอยู่เนี่ย เป๋นยามอยู่นี่ ถ้าใผมาต้านนี่นี่ หื้อเธอทำเป๋นบ่ฮู้เรื่องฮู้ราวหยัง นั่งปิดป่องนี้ไว้เน่อ อี้ว่า นั่งปิดป่องหั้นไว้เนาะ นายคนนี้ก็ฟังลูกปี้เปิ้นก่ะ โอ้ บ่ยากเนาะ อย่างอี้ก็หาเงินง่าย อี้ก็เข้าท่าดีนี่ โอ้ กำนี้เฮามีอยู่มีกิ๋นแล้วว่ะ นั่งเฝ้าป่องหั้นก่ะ โอ้ พอนั่งเฝ้าป่องหั้น ศรัทธาญาติโยม นั่งเฝ้าป่องแห่งนั้น ก็ปรากฏว่าอันตี้ป่องนั้นน่ะ ศรัทธาญาติโยม มันเป๋นป่องตี้เขาบ่กลับคืนมาแล้วน่ะ หมู่โจ๋รตังหลายมันเข้าไปหั้น มันไปปล้นทรัพย์สมบัติเรียบร้อยแล้ว ปรากฏว่าเจ้าของทรัพย์นี่ตื่นขึ้นมาก็ได้ยินเสียงบะลงกงกัง แต่ต๋อนนั้นนี่ หมู่ลูกน้องโจ๋รมันได้ทรัพย์สมบัติไปแล้วน่ะ มันก็มุดออกแหมตางนึ่ง โอ้ หมู่อันคนในบ้านของเศรษฐีต้านนั้น ลุกขึ้นมาบะลงกงกังเปิดไฟ เซาะเอาต๋ามแคร่ต๋ามเตียนอย่างต่างๆ เซาะหา โอ้ ต้านเศรษฐีบ่มีแล้ว หมู่โจ๋รมันมาลักเอาทรัพย์สมบัติของต้านไปตุ๊ ว่า ส่องผ่อในคลังสมบัติ ปะโถ หายไปเป๋นเกิ่ง วะไปเป๋นเกิ่ง โอ้ เขาก็ไล่กั๋นเซาะไป โอ้ ผ่อตางเข้าตางออก ก็ปรากฏว่าไปหันตางตี้อันหมู่โจ๋รตังหลายเข้ามาน่ะ หมู่นั้นก็มุดออกไป พอมุดออกไป นายคนนั้นก็เอาค้อนแฮ้จะบุบอยู่หั้น มันขี้เหล้า มันมีแฮง ศรัทธา เขาก็เม็กมันไว้ก่ะ เขาก็เม็กจับมันได้เนาะ พอเม็กจับได้แล้ว ศรัทธาญาติโยมตังหลาย เม็กจับหมู่นั้นได้แล้ว คนตังหลายก็โจษจันกั๋นว่าจับโจ๋รได้แล้ว ศรัทธา จับได้คนเดียวนะ จับได้หมอขี้เหล้าคนเดียว พอจับได้ก็เอาไปส่งตางก๋าน เอาตางก๋าน พอยับโจ๋รได้ก็ดีใจ๋ว่า โอ้ บ่าเดี่ยวนี้โจ๋รตี้ปล้นบ้านปล้นเมืองเปิ้นยับได้แล้วเน่อ ว่าอั้น เปิ้นก็แห่แวดเมือง คนเมื่อก่อนเปิ้นจะแห่แวดบ้านแวดเมืองนะ ศรัทธา ไปแห่แวดบ้านแวดเมืองประจานนะ เนี่ยคนตังหลายได้หันหน้าว่ามหาโจ๋รเป๋นอย่างใดอิ้น โอ้ บางคน คนตี้อัน เปิ้นเกยหันลูกเศรษฐีมาก่อน โอ้ อะ ลูกเศรษฐีนี่ก็เป๋นโจ๋ร โอ้ เป๋นไปได้อย่างใด มันหันมันนอนเหียเต๋มศาลา บางวันก็บ่ได้กิ๋น มันเป๋นมหาโจ๋รไปได้อย่างใด บ่น่าใจ้ แต่ทีนี้คือเขาจับได้แล้วอะ ศรัทธา ในเมื่อจับได้แล้วก็ต้องดำเนินก๋านต๋ามนั้นกั๋นเนาะ จับได้แล้วอะ จับได้แล้วก็ต้อง นายคนนี้ถ้าเขาถามว่ามาทำโจรกรรมกา มันก็ฮับปากหมดอะ ถ้าบ่ฮับปากเปิ้นก็บุบมันน่ะ มันก็ฮับปากไป เปิ้นก็เอาไปแห่แวดบ้านแวดเมือง ระหว่างตี้แห่อยู่นั้น ศรัทธา มีแม่ญิงคนนึ่งเนาะ เปิ้นเรียกว่า บ่าก่อนนี้เป๋นญิงคณิกา ญิงคณิกา เป๋นญิงบริก๋ารอิตนา อ้อ เดี๋ยวก็เป๋นญิงบริก๋ารตี้ลูกเศรษฐีคนนี้เกยไปซื้อบริก๋าร ไปซื้อบริก๋าร ไปหื้อมาดูแลเขาอิตนา หื้อมาปรนนิบัติเขาหลายครั้ง ถูกใจ๋ ใจ๊บริก๋ารหลายครั้ง เมื่อญิงบริก๋ารคนนี้หันลูกเศรษฐีคนนี้ โอ้ ก็เกิดความสังเวชเวทนาอินดู ศรัทธา โอ้ อ้ อันลูกเศรษฐี เป๋นต๋าดีอินดู เพราะบ่ได้ศึกษาฮ่ำเฮียน เพราะมีป้อตี้บ่สั่งสอนเรื่องก๋านใจ๊จ่ายทรัพย์ ก๋านปกครอง ก๋านดูแลทรัพย์สมบัติ ก๋านฮิหาทรัพย์สมบัติ นะ เลยก๋ายเป๋นอย่างอี้ แม่ญิงคนนี้ก็มีจิตใจ๋ตี้มีความกรุณา มีเมตต๋า อินดูเปิ้นอี้เต๊อะนะ เพราะว่าหันเปิ้นตกระกำลำบาก ก็กึ๊ดเถิงว่า โอ้ อันลูกเศรษฐีนี้โดนแห่โดนประจานอย่างอี้ จะได้กิ๋นหยังก่อจ๊า เป๋นต๋าดีอินดู ทรัพย์สมบัติบ่าก่อนต๋อนตี้เปิ้นมีสตางค์ เปิ้นก็เอามาหื้อเฮา เอามาใจ๊จ่ายกับเฮาแน่นหนา แม่นางคนนี้เนาะ ก็เลยอันจ้างคนใจ๊ เอาซื้อของ ซื้อข้าวต้มมัดจะตะ ซื้อข้าวต้มมัดไปอันหื้อกับ เพื่อจะหื้อคนใจ๊เอาไปหื้อลูกเศรษฐีคนนี้เนาะ ได้กิ๋น ก่อนตี้จะถูกประหารชีวิต เพราะว่าเปิ้นบอกว่าวันพูกนี้ก็จะถูกประหารชีวิตแล้วเนาะ ในวันพูกต๋อนเจ๊าเปิ้นจะถูกประหารชีวิต นางคนนี้ก็หื้อเขาเอาข้าวต้มมัดไปหื้อ ข้าวต้มมัดก็มีมัดสองแก่นนะกะ ข้าวต้มบ้านเฮานี่กะ ศรัทธาเนาะ อย่างข้าวต้มบ้านเฮาเนี่ยหื้อ เมื่อไปเถิงตี้อันนั้นก็ไปหื้อ เรียกว่าไปติดสินบนเจ้าหน้าตี้ บอกหื้อเจ้าหน้าตี้ว่า เจ้าหน้าตี้ อันขอต้านเมตต๋าเอาขนมไปหื้อนักโทษประหารนั้นจิมเต๊อะ เขาไหนๆ เขาก็จะต๋ายอยู่แล้ว หื้อเขาได้กิ๋นอะหยังสักน้อยก่อนเต๊อะ ก่อนตี้จะโดนประหารในวันพรุ่งนี้ ในต๋อนสายๆ วันพรุ่งนี้เนาะ คนทหารเวรตี้คุมตั๋วนายคนนี้ ก็เลยได้สินบนแล้วลอ ก็เลยได้ไปเอาขนมไปซุกหื้อนายคนนี้ ศรัทธาญาติโยม นายคนนี้ได้ขนมไปแล้วเนาะ ได้ขนมไปแล้วก็ โอ้ ดีใจ๋ว่า เออ ในเฮาหิวมา 2 วันแล้ว กิ๋นหยังบ่อิ่มมา 2 วันแล้ว วันนี้ก่อนจะต๋าย ไหนๆ ก็จะต๋าย ขอกิ๋นหื้ออิ่มสักกำเต๊อะ อี้หว่า ศรัทธา ข้าวต้มมัดถ้าจะแก่นใหญ่อะละ กะจะกิ๋นหื้ออิ่มนะ ก่ำลังจะแกะ ศรัทธา ขณะตี้ก่ำลังจะแกะข้าวต้มกิ๋นอยู่นั้น มีพระเถระมาปรากฏอยู่ข้างหน้านะ มีพระเถระมาปรากฏอยู่ข้างหน้า จ๋ำบ่ได้ว่าเป๋นพระสารีบุตร หรือว่าเป๋นพระมหาโมคคัลลานะ ศรัทธา รูปใดรูปนึ่งเนี่ย ไปปรากฏอยู่ตี้บริเวณตี้เปิ้นจะประหารชีวิตอยู่หั้น โอ้ นายคนนี้ หยิบ ปอจะแกะอันนี้หั้นแล้ว ข้าวต้มปอจะเข้าปากหั้นแล้ว โอ้ กึ๊ดได้ โอ้ เฮาเกิดมาจาตินี้เป๋นคนมืดคนบอด บ่เกยได้มีโอกาสทำบุญสุนทรทาน บ่เกยได้กิ๋นได้ตานกับเปิ้นเลย เพราะว่ามีบิดามารดาตี้เป๋นมิจฉาทิฏฐิ บ่ได้สอนเฮาเกี่ยวกับก๋านทำบุญสุนทรทาน วันนี้เฮาจะเสียชีวิตแล้ว เฮาจะโดนประหารแล้ว อาหารตี้มีอยู่นี้กิ๋นเข้าไปก็คงบ่มีประโยชน์หยังแล้ว ไหนๆ ก็ต้องถูกคมดาบประหารชีวิตตัดคออยู่ดี ไฉนเสีย ถ้าเฮาเอาขนมนี้ไปถวายเป๋นตานแด่พระคุณเจ้าท่าน บุญกุศลคงจะส่งหื้อเฮาได้ไปสู่ภพภูมิตี้ดีว่า กรรมดียังตักเตือนเขาในขณะตี้จะเสียชีวิตนะ ศรัทธาญาติโยม นายคนนี้ก็เลยขออนุญาตเพชฌฆาตผู้ตี้จะก่ำลังประหาร ว่าขอหื้อข้าพเจ้าได้นำอาหารนี้ไปถวายแด่พระคุณเจ้าได้ก่อ โอ้ เพชฌฆาตเหลียวไปก็หันพระคุณเจ้าเป๋นพระมหาเถระมายืนอยู่ตรงนั้น ก็บ่ขัดข้อง เพราะว่าสามารถจะ เขาจะหนีไปไหนบ่รอดอยู่แล้วอะ ศรัทธาญาติโยม ก็เลยอนุญาตหื้อเขาเอาอาหารนั้นไปใส่บาตรแด่พระเถระเจ้า พระเถระเจ้า ศรัทธาญาติโยม พอรับบาตรแล้วแทนตี้จะเดินออกไปตี้อื่น บ่ไป รับบาตรแล้ว รับข้าวต้มแล้ว นั่งฉันอยู่หั้นจ๋นอิ่ม นั่งฉันตี้หั้น หื้อนายคนนั้นหัน แกหันตี้พระเถระได้ฮับบิณฑบาตไป แล้วก็ฉันอยู่ตรงหน้านั้น ก็เกิดปีติในใจ๋ในบุญตี้ตั๋วเก่าได้กระทำ บุญเพียงเล็กน้อยนะศรัทธา ตี้ตั๋วเก่าได้กระทำ ได้หื้อตานในเจ๊าวันนั้น แต่อาศัยว่าเป๋นตานตี้ได้ถวายกับพระเถระ พระเถระผู้ใหญ่ พระมหาเถระตี้เป๋นพระอรหันต์ แล้วก็เปิ้นออกจากฌานสมาบัติตวย ถือว่าเป๋นบุญเป๋นตานตี้มีผลยิ่งใหญ่มหาศาล เรียบร้อยแล้ว พระเถระเสร็จภัตกิจแล้ว ล้างมือล้างไม้ ดื่มน้ำล้างมือล้างไม้แล้ว ท่านก็ได้เดินจากไป แวบหายไปในอากาศ ศรัทธาญาติโยม ภาษาบ้านเฮาก็ว่าเหาะไปนั้นน่ะเนาะ โอ้ สร้างความตื้นตันใจ๋ ปีติใจ๋กับนายคนนั้น นึกเถิงแต่บุญอย่างเดียวตี้ตั๋วเก่าได้กระทำ น้ำต๋าอาบแก้ม น้ำต๋าไหลอาบแก้ม เดินเข้าไปสู่ตะแลงแก๋งตี้ประหารด้วยตั๋วเอง หลับต๋าพิมพ์ใจ๋นึกเถิงหน้าของพระคุณเจ้าตี้ฉันภัตตาหารตี้รับบาตรไป บ่ฮู้สรรพสิ่งสรรพเสียงตังหลายตี้แซ่ซ้องอยู่ คนตังหลายฆ่ามัน ฆ่ามัน อี้ บ่ได้ยินหยังสักอย่าง ศรัทธา ได้หันได้ยินแต่ปอนของพระเถระเจ้า ได้หันแต่ภาพพระเถระเจ้า แล้วก็มีดก็บั่นลงบนคอ หลุดไปกำใดบ่ฮู้ ศรัทธาญาติโยม พร้อมกับสติตี้ขาดผึงออกไปจากร่าง ก็ปรากฏว่าจิตของเขาได้ออกจากร่างไป ไปก๋ายเป๋นเทวารักษ์ว่า อยู่ตี้ปราสาทวิมานแห่งนึ่ง เรียกว่าเหมือนกับลักษณะภูมิเทวดาเนี่ย ศรัทธา รุกขเทวดา ไปเป๋นรุกขเทวดา มีวิมานตี้อาศัยอยู่นะ ศรัทธาญาติโยม รุกขเทวดาต๋นนี้ก็ได้นึกเถิงกุณของตั๋วเก่าว่า เออ เฮา บ่าเดี่ยวนี้เฮาได้ต๋ายแล้วโลนี่ แล้วเฮามาเกิดในอันวิมานของเฮานี้ได้อย่างใดนี่ ก็ได้ระลึกเถิงย้อนไปตางหลัง ก็ได้หันว่า โอ้ เฮาได้ถวายอาหารบิณฑบาตข้าวต้มมัดแก่พระเถระเจ้าลูนี่ แล้วก็ เออ อาหารนั้นมาจากไหน มาจากคนนั้นเอามาหื้อเฮา คนนั้นเอามาจากไหน ก็นึกย้อนไป ก็ได้ฮู้ว่า โอ้ เป๋นนางหญิงบริการ หญิงคณิกาตี้เฮาเกยได้หื้อเขามาดูแลเฮา แล้วเขาเป๋นคนเอาขนมมาหื้อ นึกไปเถิงก็ โอ้ บุญของเฮาได้จากนางลูนี่ อี้นะ ศรัทธาญาติโยม ก็พอดีว่าได้ไปหันแม่นางคนนั้นนะ เดินทางมาแถวๆ นั้น เทวาอารักษ์ต๋นนั้นก็ได้ใจ๊ฤทธิ์ของตั๋วเก่าเนี่ย นำหญิงคนนั้นเข้าไปอยู่ในวิมานของตั๋วเก่า เข้าไปอยู่ในวิมานตวย ก็คือในวิมานตี้เป๋นรุกขเทวดานั่นน่ะ ศรัทธาญาติโยม เข้าไปในหั้นนี่ โอ้ อยู่สบาย อยู่สุขสบาย ซึ่งพอเขามาเป๋นเทพบุตรแล้ว หน้าต๋าก็เป๋นรุกขเทวดา หน้าต๋าก็คงจะหล่อเหลาเอาก๋านนะเนาะ ทำหื้อหญิงคณิกา หรือว่าหญิงบริการคนนั้นตี้เข้าไปอยู่ตวยนี่ก็มีความสุขอยู่กับเขาตี้หั้น โอ้ ฝ่ายป้อแม่ของแม่นางก็ไปเซาะหา เซาะหาตี้ไหนก็บ่ปะ เซาะหาตี้ไหนก็บ่ปะ ก็ไปถามพระมหาเถระรูปนึ่ง ก็บอกว่า โอ้ เธอท่านตังหลายบ่ต้องไปเซาะหาหรอก ในวันตี้ 7 หลังจากนี้ หญิงคนนั้นจะมาปรากฏก๋ายตี้พระเชตวันวิหาร ต๋อนตี้พระพุทธองค์ทรงแสดงพระธรรมเตสนา แม่นางคนนี้จะมาปรากฏตั๋วตี้หั้นว่าอั้น ญาติปี้น้องตังหลายก็เฝ้ารอเถิงวันตี้ 7 ศรัทธาญาติโยม เพราะเซาะตี้ไหนก็บ่ปะแล้ว ซึ่งหญิงคณิกาคนนั้นตี้ไปอยู่กับรุกขเทวดาก็นับวันนับคืนว่าบ่าเดี่ยวกี่วันแล้วนี่อยู่ตี้นี่ ก็ขอกลับตึงวันตึงวัน แต่รุกขเทวดาก็บ่ยอมหื้อไป เพราะว่าฮักแม่นางคนนี้อยากจะเอาอยู่ตวย แต่ก็บ่กล้าทำลายชีวิต ทำลายชีวิตของนาง อยู่ 7 วันแล้ว นางก็บอกว่า โอ้ บ่าเดี่ยวนี้ครอบครัวของดิฉันคงจะลำบากแย่แล้ว ถ้าท่านหันว่าดิฉันมีพระคุณต่อท่าน ถ้าท่านฮักดิฉันจริงก็จงปล่อยดิฉันหื้อไปอยู่ในมนุษย์นะ อยู่กับมนุษย์เขาเถอะนะ รุกขเทวดานั้นก็ฟังแล้วก็ใจ๋อ่อน ก็เข้าใจ๋ความลำบากใจ๋ของหญิงอันเป๋นตี้ฮักนั้น ก็ได้ปานางไปส่งเถิงตี้พระวิหารเชตวันอย่างตี้ทำนายไว้อะ ศรัทธา พอเตวดาเปิ้นคายฤทธิ์ปุ๊บ คนตังหลายก็สามารถมองหันหญิงคณิกาคนนั้นมาปรากฏตั๋วอยู่ตรงนั้น ก็ถามตี้ไปตี้มา นางก็เล่าหื้อฟังทุกประก๋าน ศรัทธา เล่าเรื่องลูกเศรษฐีคบคนพาล ก็ยังดีนะ ช่วงต๋อนสุดท้ายของชีวิตก่อนจะต๋ายนั้น ก็ยังได้ทำบุญเนาะ นี่แสดงว่าเขายังมีบุญอยู่ ศรัทธาอี่ป้ออี่แม่ตังหลาย อ้าว พอเวลาแล้ว เวลาเต้าใดเจเจ โอ้ เลยมาเล็กน้อยแล้วกะ ครับ เอา จะพักเบรกพักเสียงสักกำเนาะ พักเบรกพักเสียงสักกำ เดี๋ยวชั่วโมงหลังค่อยโทรมาเนาะ ศรัทธา ช่วงนี้ฟังเพลง เพลงรายการสารธรรมยามค่ำเสียหน่อย อ้าว เปิดเพลงได้ เพลงนี้ก็ม่วนดีนะเนาะ ครับ เข้าไปเช็คดูหน่อย มีใครติดตามไลฟ์สดอยู่บ้างในขณะนี้ คุณโยมบุญมี จุมนาฝาย สาธุ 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 เจริญพร คุณโยมบุญมี คุณแม่แก้วปัญญา ไหว้สาท่านมหาครับ โอ้ ป้อจายลุย ฟังอยู่ คุณสมศรีใจบุญ แม่สมศรีใจบุญเนาะ สาธุเน่อ น้องต้อยๆ ก็ก่ำลังฮับชมอยู่เนาะ ป้อกำนันธัญพัฒน์ ปาเขินตะ คุณสมศรีใจบุญ สมศรีใจบุญ สมศรีใจบุญ อนุโมทนาบุญเน่อ เอามาฟัง 600 กว่าลุ้น เพลงนี้ม่วนก่อเจ๊ ฮะ เจ๊ว่าม่วนก่อเพลงนี้ ครับ นี่ก็โขนโขงเนอะ เจริญพรโยมแม่ บางคนก็ร้องได้เนาะเพลงนี้เนาะ ครับ โอ้ คุณกตัญญูรู้คุณก็มารับชม สาธุ สาธุ ได้พักผ่อนพักเสียงพอสมควร ปิดเบรกเนาะ สำหรับเรื่องของลูกเศรษฐีตี้ไปคบคนผ่าน สุดท้ายกรรมเก่ากรรมดีตี้เขาสร้างไว้เมื่ออดีตชาติ ทำหื้อเกิดเป๋นลูกเศรษฐี นี่ก็ถือว่าเป๋นคนตี้ ถ้าเปรียบเทียบตี้เปิ้นเป๋นกำเปรียบเทียบหื้อฟังก็ มืดมาสว่างไปเนาะ ศรัทธา สว่างมาสว่างไป มืดมาสว่างไปก็มี สว่างมามืดไปก็มี มืดมามืดไปก็มี ลูกเศรษฐีนี่ถ้าอู้เถิงเรื่องฐานะรากฐาน ก็สว่างมานะ แต่มืดไป นี่ บ่ได้ใจ๊ประโยชน์ของความเป๋นลูกเศรษฐี ทั้งๆ ตี้ตั๋วเองเป๋นคนมีบุญมาก่อนแต๊ๆ เนาะ เพราะอะหยัง เพราะมีคนผ่านอยู่ใก้ตั๋ว บางครั้งคนผ่านตี้อยู่เนี่ย เออ อันนี้ก๋ายเป๋นป้อแม่เป๋นคนผ่านน่ะ ผ่านอย่างใดอ่ะ ศรัทธา โอ้ บ่สั่งสอนหื้อลูกได้ฮ่ำได้เฮียน ไปกึ๊ดเป๋นมิจฉาทิฏฐิว่าบ่ต้องฮ่ำต้องเฮียน สตางค์ปู้เลอะอี้หว่า สุดท้ายเลยก๋ายเป๋นลูกก็ได้รับความลำบากเพราะความกึ๊ดของป้อของแม่ตี้กึ๊ดแบบนั้นเป๋นความกึ๊ดตี้บ่ถูกต้อง ศรัทธา ก็ขอสรุปเรื่องราวของคนผ่านเนาะ หื้อศรัทธาญาติโยมได้ฟังเป๋นหลักก๋านว่าคน จริงๆ แล้วคนเฮาเนี่ย คนมนุษย์เนี่ยเป๋นสัตว์สังคม หรือว่าเป๋นสัตว์เมือง ชอบอยู่ร่วมกั๋นเป๋นหมู่เป๋นกลุ่มมาตั้งแต่ดึกดำบรรพ์นั่นนะ ศรัทธา เหมือนกับอย่างถ้าเปรียบเสมือนสัตว์บางพวกบางชนิดเนี่ย อย่างสุนัขเนี่ย สุนัขป่าหรือหมาป่าเนี่ย เขาจะอยู่กั๋นเป๋นฝูง เป๋นฝูง เป๋นกลุ่ม ช้างก็อยู่กั๋นเป๋นโขลง ก็เป๋นสัตว์สังคมเหมือนกั๋น มนุษย์นี่ก็อยู่กั๋นเป๋นสังคม เป๋นหมู่ เป๋นคณะ เป๋นกลุ่ม และในหมู่คณะของคนนั้น ศรัทธาญาติโยม แน่นอนนะ สัตว์ก็ต๋าม คนก็ต๋ามเนี่ย มันตึงมีอยู่สองประเภท มีตึงคนดีและคนบ่ดี คนดีกับคนบ่ดี คนบ่ดีก็คนตี้มันเสียเนาะ หรือว่าคนดีเป๋นคนอย่างใด ศรัทธา คือคนดีนี่ก็คือ ถ้าง่ายๆ คือคนตี้เก็บสิ่งดีๆ ไว้กับตั๋ว สิ่งดีๆ มีอะหยังพ่องอะ สิ่งดีๆ ความเป๋นคนใจ๋ดี อู้จ๋าดี เป๋นคนนิสัยดี เป๋นคนกระทำสร้างแต่คุณงามความดี บ่เบียดเบียนใผนะ คนอย่างอี้เปิ้นเรียกว่าคนดีเนาะ ส่วนคนบ่ดีลอ มันก็ตรงข้ามกั๋นนะ มันตรงข้าม คนบ่ดีก็คือคนตี้มันบ่อยู่ในศีล อยู่ในธรรม ชอบรังแก ชอบทำร้าย ทำลายชีวิตคนอื่น ชอบลักเล็กขโมยน้อย ผิดศีลผิดธรรม กิ๋นเหล้าเมายา สร้างแต่ปัญหาหื้อสังคม เป๋นคนตี้สังคมบ่ต้องก๋าน เป๋นขยะของสังคม เป๋นคนตี้ความดีบ่อยู่ในตั๋ว ความดีบ่มีอยู่ในตั๋ว ก็เลยก๋ายคนบ่มีความดีอยู่ในตั๋ว เปิ้นเรียกว่าคนบ่ดี หรือว่าภาษาของพระ ภาษาของพระพุทธเจ้า พระองค์ตรัสว่าเป๋นคนผาล เนี่ยศรัทธา คนดีเรียกว่าบัณฑิตนะ คนตี้มีคุณงามความดี คนตี้มีความฮู้ มีก๋านปฏิบัติตั๋วตี้ดี มีขันติโสรัจจะ เนี่ย มีหิริโอตตัปปะ เนี่ย ขันติมีความอดทน ขันติโสรัจจะ เป๋นคนตี้สงบเสงี่ยมเรียบร้อย นี่ เรียกว่าบัณฑิต ศรัทธา คนตี้ฝึกฝนตั๋วเอง มีความอดทน มีก๋านฝึกฝนตั๋วเองอยู่ตลอด อันนี้ก็เรียกว่าบัณฑิต เนี่ย ก๋านตี้เฮาจะมีวิชาความฮู้ก็ต้องฝึกฝนตั๋วเอง ต้องฮ่ำ ต้องเฮียน ต้องขยัน ต้องหมั่นฝึก หมั่นฝน หมั่นสร้างประสบการณ์ เถิงจะมีความฮู้ ความเชี่ยวชาญ ความชำนาญ คนอย่างนี้เปิ้นเรียกว่าบัณฑิต อย่างคนตี้เปิ้นเฮียนหนังสือนะศรัทธา จบโรงเรียน จบปริญญาตรี ปริญญาโท ปริญญาเอกเนี่ย ปริญญาก็เรียกว่าเป๋นบัณฑิตแล้ว ปริญญาตรี บัณฑิต มหาบัณฑิต นี่ศรัทธาญาติโยม ในยุคปัจจุบันนี้เปิ้นก็เอาใบปริญญาบัตรเป๋นมาตรฐานนะ ว่า เออ คนนี้มีความฮู้ความสามารถ ฮับเข้าทำงาน คนนี้เป๋นคนดี บางคนก็กึ๊ดว่า เออ จบปริญญาแล้วเป๋นคนดีหมดนะ ศรัทธาญาติโยม จริงๆ กำว่าบัณฑิตของพระพุทธเจ้านี้ ครอบคลุมไปเถิงคนตี้เป๋นคนดีโดยบ่ต้องมีปริญญาก็ได้ แต่เป๋นคนตี้ฝึกฝนตั๋วเอง เป๋นคนดีในสังคม เป๋นบัณฑิต เป๋นผู้ฮู้ ฮู้เรื่องของชีวิต ฮู้เรื่องของก๋านสร้างคุณงามความดี ฮู้เรื่องของศีล ฮู้เรื่องของธรรม อันนี้ก็เรียกว่าบัณฑิต แม้เขาจะบ่มีปริญญา ศรัทธาอี่ป้ออี่แม่ตังหลายตี้ฟังน้ำฟังธรรมอยู่นี่ บางคนมีความฮู้ยิ่งกว่าบัณฑิตอีก บัณฑิตบางคนนี่บ่ฮู้เรื่องน้ำเรื่องธรรมเลยก็มีนะศรัทธา เป๋นบัณฑิตแต่เพียงใบปริญญาก็มีนักเน่อ บางคนมีใบปริญญาเต๋มบ้านเต๋มจ๊องอะ แต่ว่าเอาไปเอามาเป๋นคนตี้ เป๋นคนผาลไปเสียจ้อยนะ เป๋นคนขี้คดขี้โกง เป๋นคนบ่กตัญญูกตเวที เป๋นคนตี้จิตใจ๋โหดเหี้ยมอำมหิตอะ ศรัทธา เออ เกยได้ยินคุณหมอก่อ คุณหมอปริญญาบ่ฮู้กี่ใบเนี่ย เออ เอาไปเอามาเป๋นฆาตกร เนี่ย มันจะเป๋นบัณฑิตไปบ่ได้นะ ศรัทธา คนผาลคือคนตี้อ่อน ผาละแปลว่าอ่อนนะ แปลว่าเขา แปลว่าอ่อนก็ได้ ผาละพ่อง คนตี้ตัดประโยชน์ทั้งสองตางพ่องเนี่ย ความหมาย ตัดประโยชน์ทั้งสองตาง คนอ่อนความกึ๊ด บ่อาจจะกึ๊ดริเริ่มสร้างชีวิตหื้อดีกว่าเดิมได้ คนอ่อนสติ บ่มีก๋ำลังพอจะปลุกต๋นหื้อตื่นตั๋วตื่นใจ๋ และคนอ่อนปัญญา บ่มีปรีชาสอดส่องหื้อฮู้ดีฮู้ชั่ว หรือฮู้เหตุฮู้ผล เป๋นคนมีชีวิตอยู่แค่มีลมหายใจ๋เข้าออกเต้าอั้น มิหนำซ้ำ คนตี้เป๋นคนผาล คนตี้ปัญญาอ่อนสติน้อยนี้ ตัดประโยชน์ทั้งสองตางตี้ต๋นควรจะได้ ควรจะบำเพ็ญเสียด้วย นี่คือคนผาล แท้จริงแล้วประโยชน์ทั้งสองก็คือประโยชน์ในชาตินี้และประโยชน์ในชาติหน้านั้น เป๋นเครื่องมือสำหรับพัฒนาชีวิตหื้อก้าวหน้า คนผาลตัดประโยชน์ทั้งสองนั้นเสีย ศรัทธา จื้อว่าฉุดชีวิตของต๋นไว้บ่หื้อไปในตางตี้ก้าวหน้า และก็เหยียบย่ำชีวิตของตั๋วเองนั้นหื้อตกต่ำอับเฉาเศร้าหมอง เขาบ่เข้าใจ๋เลยว่าความก้าวหน้าเป๋นจาใด ในโลกนิติ ในโครงโลกนิติ เปิ้นบอกว่าคนผาลชอบแสดงท่าทีเทียมกับบัณฑิต แสดงตั๋วว่า โอ้ เทียบเท่าบัณฑิต หรือว่าเป๋นบัณฑิตอี้เต๊อะนะ แต่พอถูกบัณฑิตถามเข้า ก็ได้แต่ตอบว่า ครับ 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 ความจริงครับ ครับ บ่ฮู้เรื่องฮู้ราว ครับไปอย่างอั้นนะ เปิ้นบอกว่าเหมือนกับเจ้ากบ แม้จะยกตั๋วขึ้นเทียมกับราชสีห์ แต่เพียงแต่ถูกก๋าเฉี่ยวไป ก็ได้แต่ฮ้องป๊อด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  เอ้ยนะ กบอะ อบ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 นั่นนะ กำคลองกลอนเปิ้นบอกว่า กบจะนั่งตั๋วตรงกระโหย่งขา แสดงท่าเยื่องกายคล้ายราชสีห์ แต่กาจับกลับขานวานอารี ว่าช่วยทีช่วยด้วยจะม้วยปราณ กบนั่งตั๋วตรงอย่างกับราชสีห์นะ ศรัทธาญาติโยม แสดงท่าว่าตั๋วเองนี่เหมือนกับราชสีห์นะ นั่งตั๋วตรงอี้เนาะ แต่โอ้ ก๋าบินมาเฉี่ยวจับไปอะ พอถูกก๋าจับก็บอกว่า ช่วยด้วย ช่วยด้วย จะต๋ายแล้ว จะต๋ายแล้ว เอี้ย คนพาลกบเนาะ แม้พาลโง่เยี่ยงกบบัดซบยิ่ง ก็ทำหยิ่งเคียงปราชญ์ผู้อาจหาญ เมื่อปราชญ์ถามทายทักชักลนลาน ได้แต่ขานว่าครับ ขอรับเอ่ย เนี่ย คนตี้บ่ฮู้จริงเนี่ย เปิ้นถามหยังก็ครับครับไปเรื่อยอะ บ่ได้ บางเตื้อเปิ้นถามอย่างนึ่ง ไปตอบอย่างนึ่ง เอ๊ะ มันก็บ่ใจ้บัณฑิตอะ บัณฑิตเนี่ยก็ต้องฮู้เรื่องนั้นเรื่องนี้ต๋ามความเป๋นจริง แต่คนบางคนนี่คือเป๋นคนตี้บ่ได้ศึกษาฮ่ำเฮียนมา แต่ว่าเป๋นคนตี้ไปอ้างตั๋วเทียมเท่าบัณฑิตเปิ้นอีกอะ ศรัทธา พอเปิ้นถามเรื่องนั้นเรื่องนี้ก็บ่ฮู้หยัง เหมือนกับกบตี้มันไปแสดงท่าทางเหมือนกับราชสีห์ แต่จริงๆ แล้ว เวลาเจอปัญหามา ราชสีห์แก้ปัญหาได้ลูก แต่กบนี่แก้ปัญหาบ่ได้ ได้แต่ร้องขอชีวิต จะต๋ายแล้ว จะต๋ายแล้ว ร้องขอชีวิตเปิ้น ราชสีห์นี่บ่เกยร้องขอชีวิตใผ ศรัทธา เถิงยามชรามาถูกสัตว์ตี้ตั๋วเองเกยล่านั้นแตงต๋ายก็มีนะ ราชสีห์นี่ ถูกหมากิ๋นก็มี ส่วนใหญ่เป๋นอย่างอั้นเนาะ ประโยชน์ชาตินี้ย่อมเป๋นเครื่องมือสำหรับพัฒนาชีวิตหื้อคนเฮาอุ่นหนาฝาคั่ง ตั้งหลักตั้งฐานหื้อมั่นคงได้ในปัจจุบัน แต่คนตี้เป๋นคนพาล คนตี้บ่มีสติปัญญา บ่ได้ฮ่ำได้เฮียนมา บ่ได้รับก๋านฝึกฝนมา บ่ได้รับก๋านสั่งสอนมา ก็จะตัดทอนประโยชน์ตี้ตั๋วเองจะเกิดขึ้นเป๋นประโยชน์แก่ต๋นในชาตินี้เสีย ซึ่งประโยชน์ตี้เกิดกับต๋นในชาตินี้ก็มีอยู่สี่อย่างตี้คนพาลมักจะตัดรอนหื้อสูญเสียไป ก็คือประโยชน์อย่างตี้นึ่งก็คืออุฏฐานสัมปทา คืออุฏฐานสัมปทานี่ก็คือคนตี้เปิ้นมีความขยันขันแข็ง คนตี้สมบูรณ์ด้วยความขยันหมั่นเพียร มุ่งมั่นเฮียนศึกษาเล่าเรียน เพียรหาทรัพย์เลี้ยงชีวิต และก็สร้างชีวิตหื้อมีหลักฐาน โดยรีบเร่งทำธุระตี้กะไว้บ่ทอดทิ้ง ทำงานตี้มาเถิงบ่ชักช้า ทำงานต๋ามเวลาบ่ผัดวันประกันพรุ่ง แต่คนพาลเป๋นคนเกียจคร้านทอดทิ้งธุระตี้กะไว้ว่าจะทำเสีย เป๋นคนกระปกกระเปรียละเหี่ยใจ๋ หนักบ่เอาเบาบ่สู้ เบื่อหน่ายก๋านงานผิดเพี้ยนเวลาล้ำไป อันนี้จื้อว่าตัดประโยชน์ข้อตี้นึ่ง อุฏฐานสัมปทา สำหรับคนพาล แล้วก็อย่างตี้สองก็คืออารักขสัมปทา คนตี้สมบูรณ์โดยก๋านรักษา คือฮู้จักถนอมทรัพย์ตี้หามาได้ ฮู้จักเก็บงำ ฮู้จักบูรณะ ฮู้จักทำหื้อเกิดดอกออกผล เข้าใจ๋คุ้มครองหื้อปลอดภัย เสียงรุด หื้อบ่เสื่อมเสีย แต่คนพาลบ่ฮู้จักรักษาทรัพย์ บ่เอาธุระหน้าตี้ก๋านงาน แม้จะเกิดมาบนก๋องเงินก๋องทอง อาศัยร่มเงาของป้อแม่เชิดหน้าชูต๋า หื้ออยู่เย็นเป๋นสุขจื้นบานสำราญใจ๋ แต่เขาก็ประมาทเสีย มัวเพลิดเพลิน มัวเพลิดเพลินอยู่ในความมั่งคั่งมั่งมีของป้อแม่ เพลิดเพลินเอาจ๋นหลง หลงจ๋นเหลิง และก็เหลิงจ๋นเสียคน แทนตี้จะเอาธุระหน้าตี้และรักษาทรัพย์มรดกไว้ ก็กลับเป๋นคนสุรุ่ยสุร่าย บ่เอางาน บ่เอาก๋านอะหยัง ก๋ายเป๋นคนตี้เป๋นเสือเจ้าชู้ตั๋วเก่ง เป๋นนักเลงสุราตั๋วยง เป๋นนักหลงก๋านพนันตั๋วลือ นี้จื้อว่าตัดประโยชน์ข้อตี้สอง ศรัทธา ข้อตี้สามตี้คนพาลมักตัดประโยชน์ของตั๋วไปก็คือกัลยาณมิตรตา คบเปื้อนดีตี้ดีงาม คือเปื้อนตี้มีอุปการะเกื้อกูลอุดหนุนแก่กั๋น เปื้อนร่วมสุขร่วมทุกข์ตวยกั๋น เปื้อนคอยตักเตือนหื้อสติ แนะนำสิ่งตี้เป๋นประโยชน์ และเปื้อนตี้มีความฮักใคร่กั๋นจริงจัง อันนี้คือกัลยาณมิตรตา แต่คนพาลนั้นชอบคนชั่ว คบคนชั่วเป๋นมิตร ซึ่งมีลักษณะคนชั่วก็คือมีลักษณะปอกลอก ศรัทธา เกิดเป๋นคนดีแต่พูด เป๋นคนหัวประจบประแจงประจบสอพลอ เป๋นคนชักจูงไปในทางฉิบหาย เช่นนี้ชื่อว่าคนตัดประโยชน์ ข้อตี้สาม คนพาลนี้ในเมื่อเป๋นคนบ่มีสติปัญญา ก็มักจะไปเป๋นเหยื่อของคนตี้พาลตวยกั๋นตี้เขามีสติปัญญากว่านะ ศรัทธา ถ้าไปคบบัณฑิตก็ เขาก็จะได้เป๋นบัณฑิตก่ะ บัณฑิตก็จะแนะนำนะ คบคนพาล คนพาลไปหา พาลพาไปหาผิด คบบัณฑิต บัณฑิตก็พาไปหาผล ผลก็คือประโยชน์ สิ่งตี้ดีตี้ใจ๊ได้ แต่คนพาลนี่บ่ใจ้ คนพาลมันก็ศึกษาเรื่องอย่างตี้เป๋นของบ่ดีบ่งามนะ มันพาล มันบ่ดี มันบ่มีสติปัญญา ปาไปในเรื่องตี้เสียหาย เรื่องตี้บ่ดีนี่เก่งนักอีกครับ เปิ้นว่า ถ้าเรื่องดีงามนี่บ่ฮู้เรื่อง ถ้าเรื่องบ่ดีกะ ลักเล็กขโมยน้อยกะ เรื่องกิ๋นหยูกกิ๋นยากะ เอียะ เรื่องจุล่ายคนนั้นคนนี้กะ ขี้หก โกหกหลอกลวงกั๋นนี่ คนพาลนี่เก่ง ศรัทธา ศรัทธาอยากจะเป๋นคนแบบใด อยากจะหื้อลูกเต้าเป๋นคนแบบใด นี่สำคัญนะ ศรัทธา ถ้าอยากจะหื้อลูกเต้าเป๋นคนดี เป๋นบัณฑิต ก็ต้องหื้อเขาอยู่ใก้กัลยาณมิตร ใก้คนตี้เป๋นบัณฑิต อย่างคนพาลนี่ตัดรอนประโยชน์ของตั๋วเก่า ไปคบคนชั่วเหีย ไปคบคนตี้ปอกลอกเนี่ย คนตี้ปอกลอกมันก็ปอกเอา ปอกเอาเนาะ คนตี้ปอกลอกมันก็ปอกลอก คนตี้ประจบมันก็ประจบสอพลอเอา ชักจูงไปในทางตี้เสียหาย ไปในทางอบายมุข เสียหายทางอบายมุขมีหยังพ่อง ศรัทธา ดูก๋านเล่น เล่นก๋านพนัน คบคนชั่วเป๋นมิตร เที่ยวกลางคืน เอียะ ดื่มสุราเมรัยนี่ คนพาลส่วนใหญ่ก็ถนัดนัก เป๋นอาชีพหลักของคนพาลนะ เพราะคนพาลมันถนัดในเรื่องของความบ่ดีบ่งาม สะสมแต่ส่วนตี้บ่ดีบ่งาม ถ้าเป๋นคนพาลแล้วก็จะตัดรอนประโยชน์ตี้ควรจะดีสำหรับต๋นไปเหีย แทนตี้จะมีกัลยาณมิตร ก๋ายเป๋นว่าไปคบคนตี้บ่ใจ้เป๋นกัลยาณมิตรไปเหียเนาะ ข้อตี้สี่ตี้คนพาลมักตัดรอนประโยชน์ของตั๋วในชาตินี้ก็คือ เลี้ยงชีวิตต๋ามก๋ำลังทรัพย์ตี้มีอยู่ หรือหามาได้ ฮู้จักประหยัดใจ๊ทรัพย์ บ่หื้อตั๋วเก่าฝืดเคืองนัก บ่ฟุ่มเฟือย ฟุ่มเฟือยนัก ตั้งจ๋ำกัดรายจ่ายหื้อพอเหมาะพอสม เลี้ยงชีวิตหื้อเป๋นอยู่อย่างง่าย บ่สิ้นเปลืองไปในทางตี้บ่จ๋ำเป๋น ตั้งใจ๋ประหยัดต๋ามหลักธรรมในพุทธศาสนา แบ่งใจ๊จ่ายเลี้ยงชีวิตส่วนนึ่ง แบ่งไว้ประกอบก๋านงาน สองส่วน แบ่งไว้ช่วยตั๋วในคราวตี้จ๋ำเป๋น ความจ๋ำเป๋นเกิดขึ้นแหมส่วนนึ่ง อันนี้คือบัณฑิต คนตี้เปิ้นฮู้ แต่คนพาลบ่ฮู้จักพอประมาณพอดี เป๋นคนก้นถุงฮั่ว มีทรัพย์อยู่มาก มากน้อยเท่าใดก็บ่เหลือหลอ มันมีตี้ฮั่วไปติ๊กๆ ศรัทธาญาติโยม เมื่อหมดเนื้อหมดตั๋วลงก็ต้องกู้หนี้ยืมสิน ด้วยหวังว่าจะเปลื้องทุกข์ออกจากต๋น แต่กลับจะลนเข้าหาทุกข์เสียด้วยซ้ำไป กู้หนี้ยืมสินมีดอกมีผล ต้องเสี่ยงดอกต้องจ่ายดอก บางคนนี่ 10 ปี๋เอาไปเอามา หนี้ตี้กู้มาท่วมต้นทับต้นทับดอก สุดท้ายเปิ้นก็ยึดไปเหีย ศรัทธา นี่ ทำนองนกติดแล้ว ยิ่งติดก็ยิ่งดิ้น ยิ่งดิ้นก็ติดแน่นเข้าไป เป๋นก๋านยื่นตั๋วลงไปในเหว หื้อเพื่อนบ้านเอาใจ๋ออกห่าง เหมือนต้นไม้ไร้ผล นกก็บ่จับ ป่าไม้ ป่าบ่มีร่ม สัตว์ก็บ่อาศัย เช่นนี้ อันนี้จื้อว่าตัดประโยชน์ข้อตี้สี่ เปิ้นบอกว่ามีทรัพย์บ่เลือกใช้ สิ่งใดควรนา ทรัพย์หมดก่อนนี้ไป เกลียดสิ้น เกลียดสิ้น หวังสุขแต่ทุกข์ภัยมาสู่ตนเหย ดุจนกติดแล้วดิ้น เพื่อพ้นภัยถึง นี่ แม้ประโยชน์ชาติหน้าคนพาลก็ตัดรอนเสียสิ้นเช่นกัน ที่จริงแล้วประโยชน์ชาติหน้านั้นย่อมเป็นเครื่องมือสำหรับพัฒนาชีวิตให้รุ่งเรืองหรือว่าเด่นไปตังหน้า มีอยู่สี่ประก๋าน สี่ประก๋านมีหยังพ่อง ศรัทธา ประโยชน์ในจาตินี้ คนพาล ถ้าเป๋นคนพาลก็ตัดรอนประโยชน์ของตั๋วเองเสีย อุฏฐานะสัมปทา หาทรัพย์ก็บ่จ้าง อารักขะสัมปทา รักษาทรัพย์ก็บ่เป๋น คบกัลยาณมิตรก็บ่คบ ไปคบแต่คนชั่ว แทนตี้จะมีกัลยาณมิตรตาก็บ่มีสักกำ สมชีวิตาก็บ่มี ศรัทธาญาติโยม ก็ทำหื้อเขานั้นมีชีวิตอยู่ก็เหมือนกับบ่ได้สร้างประโยชน์หื้อหยังกับตั๋วเก่าเลยในจาตินี้ จาติต่อไปหรือว่าจาติหน้านั้น คนพาลก็ทำหื้อประโยชน์ในจาติหน้าของตั๋วเองสูญเสียไปเหมือนกั๋น ประโยชน์ในจาติหน้ามีหยังศรัทธา ตี้ทำเพื่อประโยชน์ในจาติหน้า ก็คือศรัทธาสัมปทา คนตี้เปิ้นฮู้ประโยชน์ เปิ้นมีศรัทธาสัมปทา ก็คือสมบูรณ์ด้วยศรัทธา ศรัทธาก็คือความเชื่อ เชื่อเรื่องกรรมและผลของกรรม ว่าทำดีได้ดี ทำชั่วได้ชั่ว เชื่อว่าผู้กระทำกรรมดีหรือชั่ว กรรมดีหรือชั่วนั้นก็เป๋นของผู้ตี้ทำนั้น และเชื่อว่าพระรัตนตรัยมีคุณดีจริง เพราะว่าพระพุทธเจ้าตรัสรู้สัจธรรมจริง พระธรรมก็เป๋นสัจธรรมตี้จริงตี้พระองค์นำมาเปิดเผย พระสงฆ์ก็ปฏิบัติสัจธรรมตี้พระองค์เปิดเผยนั้นจ๋นได้ฮู้ได้หันเช่นเดียวกั๋นอย่างถูกต้อง แล้วก็ประกาศหื้อประชาชนคนตี้นับถือได้รับทราบว่าสัจธรรมของชีวิตนั้นมีอะหยังพ่อง ปฏิบัติได้จริง เฮียนฮู้ได้จริง ก็ย่อมเป๋นคนดีได้แน่นอน แต่คนพาลตังหลายศรัทธา คนพาลบ่เจื้อเหตุบ่เจื้อผล ใผไปเจื้อเรื่องมงคล ตื่นข่าวตื่นผู้ฮู้ผู้วิเศษ ไปเจื้อหยังบ่ฮู้ เจื้อแผวอะหยังก็ศรัทธา ตี้อันเอามาตี้กรุงเทพฯ เนี่ย กายแก้วอีกอะ ครูกายแก้วอีกเนาะ บ่าเดี่ยวเอาหยังมาแหมเดี่ยวนี้ ปี๋ก่อนเน้นอันท้าวเวสสุวรรณ บ่าเดี่ยวนี้อันหยังก็พระพิฆเนศอีกอะ ปี๋นี้นะ อันเนี้ยก็ไปเจื้อเกี่ยวกับเรื่องหมู่เนี้ยนะศรัทธา เจื้อตื่นเกี่ยวกับผู้วิเศษ หลงงมงายในข่าวลือตี้เหลวไหล เจื้อเรื่องฤกษ์งามยามดี เจื้อเรื่องโชคเรื่องลาง ถือว่าผู้ตี้โชคดีอยู่ตี้เตวดาหรือผีหื้อคุณเนาะ ผู้ประสบเคราะห์ร้ายก็ว่าเตวดาหรือผีหื้อโต้ษ และเมื่อแสดงความเก่งกาต๋ามถนนหนตาง เที่ยวพาลคนโน้นคนนี้ แขวะคนนั้นคนนี้ ชวนทะเลาะวิวาท ตีรันฟันแทงทำกั๋น ฝ่าฝืนกฎหมายกฎข้อบังคับได้ ถือว่าตั๋วเองเป๋นคนดีเป๋นคนเด่นเช่นนี้ อันนี้คือเป๋นคนตี้ตัดประโยชน์ตี้ควรจะได้ เรียกว่าศรัทธาสัมปทาถูกคนพาลตัดขาดตัดสูญ พอตัดขาดตัดสูญไป โอ้ จาติหน้าตั๋วเองก็ไปตกระกำลำบาก เพราะบ่ได้สั่งสมบุญตางนี้ไว้ ศีลสัมปทาก็บ่มีตวยเปิ้นศรัทธา บ่ฮักษาศีล บ่ฮักษาศีล ศีลสัมปทาก็คือคนตี้เปิ้นสมบูรณ์ด้วยศีล คือมีศีลตี้บริสุทธิ์สะอาด บ่ขาด บ่ทะลุ บ่ด่าง บ่พร้อย ทำแก่เขาในสิ่งตี้ตนต้องก๋านหื้อเขาทำแก่ตน บ่ทำแก่เขาในสิ่งตี้ตนบ่ต้องก๋านหื้อเขาทำแก่ตน นี่คือคนตี้เป๋นคนดี แต่คนพาลนั้นคือคนตี้ทุศีล ชอบเบียดเบียนเขาตางก๋าย เบียดเบียนเขาตางวาจ๋าตางใจ๋ เบียดเบียนทรัพย์สมบัติ ฉ้อโกง ผิดประเวณี ผิดบ้านผิดเมือง ผิดลูกผิดเมียเขา สุดท้ายนะ เจื้อว่าถ้าคนทำร้ายคนอื่น คนอื่นก็เอาคืนนะศรัทธา ซึ่งจะต้องถูกจองเวรตอบแทนเช่นนี้ อันนี้คือคนตี้ตัดประโยชน์จาติหน้าของตนข้อตี้สอง ประโยชน์จาติหน้าข้อตี้สามตี้คนพาลมักจะตัดรอนเสมอ ก็คือจาคะสัมปทา จาคะสัมปทาในความหมายก็คือคนตี้สมบูรณ์ด้วยจาคะ ก๋านบริจาค ก๋านเสียสละ ประโยชน์สุขส่วนน้อยของตนออกเพื่อเผื่อแผ่เจือจานแก่ผู้อื่นด้วยความเมตตากรุณา เพื่อประโยชน์สุขส่วนใหญ่ของคนส่วนใหญ่ เช่น คนตี้สละทรัพย์สินของตนออกบำรุงคนอื่น จ้วยเหลือคนอื่นโดยฐานะตี้เขาเป๋นเปื้อนเกิดแก่เจ็บต๋ายตวยกั๋น จ้วยคนป่วยไข้หื้อหายโรคภัยไข้เจ็บ และเกื้อกูลแก่ชาติ ในคราวตี้ชาติต้องก๋าน ตลอดเถิงอุปถัมภ์พระศาสนา ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า วัดวาอารามต่างๆ อันนี้ก็เรียกว่าจาคะสัมปทา แต่คนพาลตังหลายนั้นมีนิสัยคับแคบ ศรัทธาญาติโยม ทำต๋นเป๋นดังน้ำเต็มแก้วตี้คนดื่มบ่ได้นะ น้ำเค็มตี้คนอื่นบ่ได้ น้ำตี้ล้นแก้ว คนพาล และเป๋นเหมือนเถาวัลย์ไร้ดอก แมลงบ่เกาะ ศรัทธา ลำธารไร้กระแส น้ำป่าก็บ่อยู่ เป๋นคนใจ๋จืดใจ๋ดำ แข็งกระด้าง ละโมบโลภมาก บ่สนใจ๋ในข้อตี้ว่า อันนี้ของฉัน อันนั้นของท่าน อันนั้นของเรา จ้องแต่จะหยิบฉวยกอบโกยเอาของท่าน เอาของเขามาเป๋นของเราอยู่เสมอ อันนี้คือคนตี้ตัดประโยชน์จาติหน้าของตั๋วเก่าออกไป ถ้าจาคะสัมปทาเป๋นคนตี้ชอบทำบุญสุนทรทาน มีความเสียสละประโยชน์ส่วนต๋นเพื่อประโยชน์ส่วนรวม สละทำลายความตระหนี่ถี่เหนียวในจิตในใจ๋ คนเช่นนี้ ศรัทธาญาติโยม สัมปรายภพภายหน้า อนาคตภายภาคหน้า จาติหน้าจาติไหนก็แล้วแต่ตี้เขาเกิดไป เขาจะเป๋นผู้ตี้บริบูรณ์ด้วยทรัพย์สินสลิงคาร แต่คนพาลนั้นตัดรอนประโยชน์เหล่านี้เสีย ก็คือไปแทนตี้จะสั่งสมอันก๋านเสียสละนี้ กลับก๋ายเป๋นว่าทำตั๋วเหมือนเป๋นน้ำเค็มตี้ใจ๊ดื่มใจ๊กิ๋นบ่ได้อะเนาะ น้ำเค็มใจ๊ดื่มใจ๊กิ๋นบ่ได้ เป๋นเหมือนเถาวัลย์ตี้มันมีดอกนะ มันมีดอกก็มีกลิ่นหอม แมลงก็ตอมบ่ได้ ทำตั๋วหื้อเหมือนน้ำตี้บ่มีป๋าอยู่เนี่ยนะ ศรัทธา นี่คือลักษณะของคนพาล แล้วก็คนพาลตัดรอนประโยชน์ข้อตี้สี่ ตี้เป๋นประโยชน์สำหรับอนาคตไปหน้านะ สัมปรายภพเนี่ย ศรัทธาญาติโยม ก็คือปัญญาสัมปทา ปัญญาสัมปทาคือคนตี้เปิ้นสมบูรณ์ด้วยปัญญา คือมีความปรีชาฉลาดหลักแหลม มีสติครองต๋น หื้อเฉลียวฉลาด ฮู้จักใจ๊เหตุใจ๊ผล หื้อเกิดความสุข เมื่อทำแล้วก็จื้นใจ๋ บ่เดือดร้อนในภายหลัง และฮู้จักเลือกเฟ้นทำแต่ส่วนดี หลีกเลี่ยงส่วนเสียหาย แต่คนพาลเป๋นคนอ่อนสติปัญญา บ่ฮู้จักเหตุ บ่ฮู้จักเหตุแห่งความเสื่อม บ่ฮู้จักเลือกทำส่วนตี้ดี บ่ฮู้จักเลือกหลีกเลี่ยงส่วนตี้ชั่ว แม้ฮู้น้อยก็กลับบอกว่าฮู้มาก เขามีต๋าก็เหมือนคนต๋าบอด มีหูก็เหมือนคนกับหูบ่ได้ยิน มีปัญญาก็เหมือนกับคนใบ้ มีก๋ำลังเหมือนกับไร้ก๋ำลัง เมื่อประโยชน์เกิดขึ้นเฉพาะหน้าแล้ว ก็นอนแองแมงเหีย เหมือนกับคนต๋าย บ่ได้ประโยชน์ในจาตินี้ ในจาติหน้าของตั๋วเอง ในข้อตี้สี่ก็ขาดไป ศรัทธา อันเนี้ยก๋านตี้เป๋นคนพาล คบคนพาลนี่ก็จะมีแต่สิ่งตี้เสียหาย บ่เกิดประโยชน์อะหยังกับตั๋วสักอย่างสักประก๋าน ศรัทธา เนาะ ฉะนั้นศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย มีลูกมีหลานเน่อ มีลูกสั่งลูก มีหลานสอนหลาน จะไปหื้อเขาได้คบคนพาล แล้วก็ต้องบอกว่าถ้าคบคนพาลแล้วจะสูญเสียอะหยังพ่องนะ สูญเสียประโยชน์ในจาตินี้นะ คนตี้หวังทรัพย์สมบัตินะ หวังทรัพย์สมบัติ หวังสร้างฐานะหลักฐานในจาตินี้เนี่ย ถ้าไปคบคนพาลเหียแล้วก็จบข่าว บ่ฮู้จักก๋านแสวงหาทรัพย์ อุฏฐานะสัมปทา อารักขสัมปทา กัลยาณมิตตตา สัมมาชีวิตานี้ก็จะบ่เกิดขึ้นกับเขา เพราะคนพาลมันจะบ่สอนในเรื่องนี้ คนพาลมันก็จะปาไปหาแต่ความผิด ประโยชน์ในสัมปรายภพ สัมปรายิกัตถประโยชน์ก็จะหายไป ศีลสัมปทา ศรัทธาสัมปทา จาคะสัมปทา นี่ เขาก็จะบ่สนใจ๋ ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ช่วงนี้เป๋นเรื่องช่วงของหน้าบุญหน้ากุศลเน่อ ศรัทธาญาติโยมตังหลาย โอ้ อันก๋านงานเกี่ยวกับก๋านกิ๋นก๋านตานนี่มันนักมันหนา จ๋นครูบาอาจ๋ารย์ว่า ตึงวันนี้อู้เรื่องอันกฐิน อู้เรื่องผ้าป่าไป ป ก็จะบ่อยากจะอู้นะ เพราะว่าอะหยังศรัทธา มันนักล้ำเนาะ ทุกวัดทุกวาก็มีกฐินนะ แล้วก็อย่างในเครือข่ายคลื่นสีขาวของเฮานี่ ครูบาอาจ๋ารย์แต่ละรูปละองค์เปิ้นก็มีกฐินของเปิ้น เปิ้นก็อู้ของเปิ้นพ่อง เฮาก็อู้หื้อเปิ้นพ่อง ประชาสัมพันธ์บอกบุญหื้อศรัทธาญาติโยม บางเตื้อบางตี้ อย่างอาตมานี่วัดบรรพตสถิต ป้อมได้อู้นะศรัทธา ก็เกรงใจ๋นะ เออ ถ้าอู้ของช่วงนี้จะมีตี้หั้นตี้นี่ก็บอกตี้มันใก้ๆ ก่อน หลังจากนั้นก็พอตี้บอกเปิ้นไปแล้ว เปิ้นจบไปแล้วอี้เนาะ เออ ก็เถิงจะบอกแหมตี้นึ่ง บอกทีละตี้สองตี้ไป แต่เป๋นก๋านบอก เป๋นก๋านแจ้งหื้อทราบ สำหรับศรัทธาญาติโยมเปิ้นสะดวกไปร่วมบุญกับบ่สะดวกนั้นก็เป๋นเรื่องของศรัทธา แต่เฮามีหน้าตี้ประกาศประชาสัมพันธ์หื้อได้ฮับทราบ ก็บอกไปต๋ามนั้นน่ะเนาะ ศรัทธาญาติโยมตังหลาย ก็เข้าใจ๋นะ ในช่วงฤดูกฐินก็ดี เข้าวรรษาออกวรรษานี่ โอ้ ก้าใจ๊จ่ายในก๋านทำบุญนี่ก็บ่ใจ้สะหน้อยเหมือนกั๋นเน่อ ศรัทธาญาติโยมนะ แต่ว่าก๋านสร้างสมบุญเนี่ยก็เป๋นหน้าตี้ของชาวพุทธ ของคนตี้ปรารถนาความสุขในจาตินี้และจาติหน้า ในหลักก๋านของศาสนาตี้จะหื้อคนเฮาอยู่ตวยกั๋นอย่างมีความสุข ก็ต้องมีก๋านแบ่งปัน มีก๋านเสียสละ มีก๋านร่วมด้วยจ้วยกั๋น จ้วยเหลือซึ่งกั๋นและกั๋น อย่างงานกฐินนี้เนาะ ก็อู้เถิงก็บ่ใจ้มีบ่อยอะศรัทธา ปี๋นึ่งก็มีครั้งเดียว ครั้งนึ่งก็เดือนเดียวอะ มีเวลาหื้อทำเดือนเดียว หลังจากนั้นก็คือเป๋นผ้าป่า บ่ใจ้กฐินแล้ว แล้วกฐินนี่ทำไมเปิ้นได้บัญญัติหื้อมีเดือนเดียว แล้วก็ทำไมคนเถิงชอบทำบุญกฐินทานกั๋นนัก ก็เพราะว่านึ่งมันทำยาก มันต้องเตรียมตั๋ว มันจะต้องมีเวลาเตรียมตั๋ว ทำไมเมื่อก่อนเปิ้นเตรียมตั๋วกั๋นเป๋นปี๋ๆ ศรัทธา อย่างกฐินนี่ก็คือเรื่องของผ้า คือสะดึงตี้เปิ้นเอามาหยิบผ้าน่ะ มันหยิบผ้าก็ต้องมาจากฝ้าย เพราะฉะนั้นฝ้ายก็ต้องปลูก ต้องเก็บ ต้องเกี่ยว ต้องเอามาฝะ มาปั่น มาทำ เอามาถัก มาทอ กว่าจะเป๋นผ้าเป๋นผืน แล้วก็ไปถวายสงฆ์เนี่ย มันเลยเป๋นเรื่องของก๋านเตรียมเป๋นปี๋ แต่ปัจจุบันนี้ก็เตรียมเป๋นปี๋เหมือนกั๋นนะ บางคนตี้จะเป๋นเจ้าภาพนี่ตั้งใจ๋ว่าจะถวายเต้าใด ตั้งใจ๋ว่าจะเอานั้นเอานี้อย่างต่างๆ เนี่ยศรัทธา จะถวายเป๋นปัจจัยบริวารเต้าใด จะผ้าพระกฐิน อัฐบริขารมีอะหยังพ่องนี่ เปิ้นก็เตรียมไว้ บางคนเตรียมเดือนนี้ได้อย่างนึ่ง เดือนหน้าได้อย่าง เดือนหน้าได้อย่าง จ๋นเถิงฤดูกฐินก็ครบพอดี เปิ้นจึงมีก๋านจองกฐินกั๋นไว้ก่อนข้ามปี๋ ข้ามปี๋ศรัทธา ปี๋หน้านี่ เดี๋ยวนี้ก็เริ่มจองกั๋นแล้ว บางวัดก็มีจองเป๋น 10 ปี๋ก็มี แต่ว่าบางวัดก็อย่างว่านะ ปี๋นี้จะมีใผจองก็มีใผจองบ่ฮู้เนาะ ก็เลยมีอย่างของครูบาอาจ๋ารย์เนี่ย อย่างวันนี้เนาะ ก็ไปเรียบร้อยแล้วเนาะ วัดม่อนฤๅษีของท่านอาจ๋ารย์พระครูสุเมธธรรมเสวี เป๋นกฐินของวัดม่อนฤๅษี แต่ว่าวันตี้ 26 นะศรัทธา ตี้วัดม่อนฤๅษีก็จะมีกฐินอีกรอบนึ่ง แต่ว่าบ่ใจ้กฐินของวัดม่อนฤๅษี เป๋นกฐินตกค้าง ตี้ตัง อบจ. องค์การบริหารส่วนจังหวัดเจียงใหม่ เปิ้นได้เอามาทอดถวายตี้วัดม่อนฤๅษี ใจ๊สถานตี้วัดม่อนฤๅษีเพื่อจะทอดถวายหื้อกับวัดต่างๆ ตี้บ่ได้ฮับกฐิน ก็คือกฐินตกค้าง สำหรับวัดตี้บ่ได้ฮับกฐิน เปิ้นจะมาฮับกั๋นตี้วัดม่อนฤๅษี อย่างปี๋ตี้แล้วนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผอยากจะมาร่วมบุญ อยากจะทำบุญเป๋นเจ้าภาพกฐิน 300 ก๋องตวยกั๋นก็มาเนาะ ปี๋นี้นี่ ตี้เขาก็ ญาติโยมก็ถามกั๋นมานัก ท่านอาจ๋ารย์ว่ามีแหมกาปี๋นี้ โอ้ ปี๋แล้วม่วนไปหยอดตังค์กิ้งก้องกิ้งก้อง ปี๋นี้มีศรัทธาญาติโยม วันตี้ 26 นะ วันตี้ 26 26 ก็คือมีสองงานนะ ของเครือข่ายคลื่นสีขาวเนี่ย ก็วัดของอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ขุนแป๊ะจอมทองเนาะ ศรัทธา ก็ครูบาอาจ๋ารย์ก็จะไปกั๋น ศรัทธาญาติโยมก็จะไปกั๋นหลาย แล้วก็ตี้กฐินตกค้างตี้วัดม่อนฤๅษี ตี้ท่านพระครูสุเมธธรรมเสวีเป๋นเจ้าของสถานตี้ อบจ. มาเป๋นเจ้าภาพเนาะ ตานกฐินตกค้างตี้วัดม่อนฤๅษีตี้นี่ ส่วนใก้ๆ นี่แล้ว ศรัทธาญาติโยม คือวันพรุ่งนี้เนาะ วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็เนี่ย สถานีตั้งอยู่ตี้นี่ อาตมาก็จัดรายก๋านตี้เนี่ย อันนี้มาจ้วยงานครูบาอาจ๋ารย์ วันพรุ่งนี้เนาะ จะเป๋นกฐินสามัคคีกรุงเทพเจียงใหม่ ศรัทธาจากกรุงเทพส่วนนึ่ง แล้วก็จากตางเจียงใหม่ของเฮา ทราบว่าปี้น้องตางห้วยงูในก็จะมาแอ่วหากั๋นนะ วันพูกเนาะ บ้านห้วยงูในวันตี้ 27 เนาะ วันสุดท้ายของวัดปากตางเจริญวันพรุ่งนี้เนาะ วันตี้ 9 ศรัทธา ก็มีศรัทธาญาติโยมเนาะ ฝากปัจจัยมาหื้อ มาฮอม จากลำปางก็มีหลายท่านหลายคนเนาะ โอ้ อันถวายท่านอาจ๋ารย์ไปแล้ว เดี๋ยวท่านอาจ๋ารย์ก็จะได้ประกาศเนาะ อยู่ในซอง อยู่ในหยังก็ส่วนนึ่ง แล้วก็ตี้เปิ้นโอนมาเนาะ ก็จะได้ปักต้นผ้าป่าหื้อเปิ้นไปเลยวันพรุ่งนี้แล้ว วันตะกี้เมื่อแลงนี้เนาะ โยมแม่อมรวรรณ เลาบัวภิวัฒน์ 1,000 บาทนะ อนุโมทนาบุญกับโยมแม่ ท่านอื่นๆ ก็มีหลายคนเนาะ ตี้เป๋นเจ้าภาพร่วมกั๋นในกฐินสามัคคีของวัดปากตางเจริญในวันพรุ่งนี้ เสร็จจากวัดปากตางเจริญแล้ว วันฮือวันตี้ 10 เนาะ วันตี้ 9 ปากตางเจริญ วันตี้ 10 ก็วัดเหล่ามณฑาทิพย์เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วัดเหล่ามณฑาทิพย์นี่วันตี้ 10 เนาะ วัดเหล่ามณฑาทิพย์นี่จะมีกฐิน กฐินต๋อนเจ๊า แล้วก็ถวาย เสร็จจากกฐินก็ถวายศาลา ศาลาก๋านประเรียน ไว้กับพระพุทธศาสนา ถวายไว้ในวัด ตี้วัดเหล่า วัดมณฑาทิพย์นะ โดยโยมแม่พรทิพย์ โรจน์ตระการ เป๋นเจ้าภาพกฐิน โตยเป๋นเจ้าภาพสร้างศาลาก๋านประเรียน โตยเปิ้นจะมามอบ เป๋นผู้มอบด้วยตั๋วเอง แล้วก็ช่วงของต๋อนก๋างคืนนะ ศรัทธา จะมีพิธีอันเป๋นมังคละมงคล ก็คือพิธี เรียกว่าเป๋นพิธีสวดมนต์ตั๋นเนาะ สวดมนต์ มีพระธรรมเตสนา พุทธาภิเษก แล้วก็พุทธาภิเษก แล้วปฐมสมโพธิ แล้วก็ธรรมจักรกัปปวัตตนสูตร และต๋อนวันตี้ 11 ต๋อนเจ๊าเนาะ ตี๋ 4 ตี๋ 4 ตี๋ 5 นะ ก็จะมีก๋านสวดมนต์ตั๋น เพื่อจะเป๋นฮ้องว่าเบิกเนตรเนาะ หรือว่าไขต๋าพระเจ้านั่นเอง พระเจ้าเก้าตื้อ พระประธานตี้สร้างถวายไว้ในพุทธศาสนา ประดิษฐานตี้ศาลาก๋านประเรียน ยังบ่ได้ทำพิธีนี้กำเตื้อ ก็จะทำในวันตี้ 10 คาบเกี่ยวกับ 11 ต๋อนเจ๊าเนาะ ศรัทธาญาติโยม ก็เจริญพรเนาะ ศรัทธาญาติโยมอยู่บ้านใก้เรือนเคียงจะมาร่วมบุญกั๋น ก็ขอเจริญปอนหื้อได้มาร่วมกั๋น มากั๋นนักๆ หลายๆ เนาะ ทำสร้างบุญสร้างบารมีตวยกั๋นกับครูบาอาจ๋ารย์ต้านเจ้า แล้ววันตี้ 11 ศรัทธา มีเวลาอีกเล็กน้อย วันตี้ 11 ก็วัดม่อนห้วยแก้วเนาะ ของต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ วันตี้ 11 ต๋อนเจ๊าเนาะ วันตี้ 11 ตี้วัดม่อนห้วยแก้ว 11 จะมีสองงานตวยกั๋น ตี้วัดม่อนห้วยแก้วมีกฐิน แล้วก็ตี้วัดม่อนฤๅษีนี้เปิ้นจะมีก๋านประชุมเกี่ยวกับเรื่องของกฐินตกค้างตี้จะมาทอดถวายตี้วัดม่อนฤๅษีนะ ศรัทธาญาติโยม เปิ้นจะเอามาใจ๊สถานตี้ตี้วัดม่อนฤๅษี ถวายกับวัดต่างๆ ตี้บ่มีกฐินสำหรับปี๋นี้ ก็เจริญพรเนาะ ศรัทธาญาติโยม ตลอดเถิงถวายความเคารพครูบาอาจ๋ารย์ตี้บ่ได้กฐิน ได้ทราบข่าวเรื่องนี้ก็ติดต่อกับตางวัดม่อนฤๅษี วันตี้ 11 นะ มาร่วมประชุมตี้วัดม่อนฤๅษีตวยกั๋น เจ้าจะได้ฮับทราบข้อมูล วันตี้ 13 เอิ้นเจิญจวนจันทร์ศรัทธาญาติโยมไปตานกฐินตี้สถาบันธรรมาภิวัฒน์แม่เมาะเนาะ สถาบันธรรมาภิวัฒน์ตี้ต๋ำบลสบป้าดนะ อำเภอแม่เมาะ จังหวัดลำปาง ของต้านอาจ๋ารย์ พระอาจ๋ารย์สาธิต ธีระปัญโญ สถาบันธรรมะ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ นี่ก็เป๋นข่าวสารงานบุญ แถมแหมน้อยเนาะ วันตี้ 17 18 เนาะ ศรัทธา จะไปลืมนา ปี๋นี้หลวงปู่จัดงานใหญ่เนาะ เตสน์ธรรมหลวง ตั้งธรรมหลวงตี้วัดพระธาตุจอมผ่อ วัดพระธาตุจอมผ่อ ตี้หลวงปู่ดอย พระครูปฏิภาณธรรมทิน หลวงปู่ได้เป๋นสมภารเจ้าอาวาสพัฒนาวัดวาแห่งนั้นมา แล้วก็จัดหื้อมีก๋านเตสน์มหาชาติมา 20 กว่าปี๋แล้ว ศรัทธาอี่ป้ออี่แม่ตังหลายก็ตั้งต๋ารอคอย ปี๋นี้จะเป๋นปี๋พิเศษ ตี้หลวงปู่บอกว่า ปี๋นี้จะเป๋นปี๋ตี้จัดหื้อพิเศษกว่าปี๋ก่อนๆ พิเศษอย่างใดก็ไปฟังกั๋น วันตี้ 17 ต๋อนก๋างคืนนี้ครูบาอาจ๋ารย์จะไปนอนกั๋นปู๊นหลายรูปหลายองค์เนาะ ท่านอาจ๋ารย์พระครูอภิวัฒน์ ท่านตุ๊ลุงยอง อาตมาภาพ ท่านพระครูชลธารพิทักษ์ ท่านพระครูสถิตสารคุณ โอ้ หลายพระครูศรัทธา จะไปปบปะกั๋นตี้ปู๊นนะ ศรัทธาญาติโยมก็ไปกั๋นเนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ก็ไปกั๋นนักๆ หลายๆ เนาะ เอาละ ศรัทธาญาติโยม ได้เวลาตี้จะหื้อศรัทธาญาติโยมโทรเข้ามาอู้มาเอ่ย มาแจ้งผลก๋านฮับฟัง มาสนทนาปราศรัยกั๋น ขอแจ้งบอกกล่าวกับศรัทธาญาติโยมตี้ชอบโทรเข้ามาก่อนตี้ครูบาอาจ๋ารย์เปิ้นจะเปิดสายเนาะ อาตมาได้ฮับฟังแต่เจ๊านะ ติดต๋ามของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เปิ้นก่ำลังเข้ารายก๋านโทรมาละ โทรมาแล้วก็มีหยังนะ จ๋ำอี่แม่ได้ก่อเนี่ย จ๋ำอี่แม่ได้ก่อ อี้นะ เออ ศรัทธาญาติ บางครั้งนี่อันหันใจ๋เปิ้นจิ่ม โดยเฉพาะคนเก่าๆ เนาะ คนเก่าๆ ใค่ลื่นล้ำไปนะ ครูบาอาจ๋ารย์หันว่าเปิ้นฮับ เปิ้นฮับ แล้วก็โทรเข้าไปกวนเปิ้น เปิ้นก่ำลังอู้อยู่ เปิ้นยังบ่บอกหื้อโทรจ้ะ เฮาก็โทรแล้วอี้นะ แล้วก็บ่ใจ้ฟังก้าเฮาเนาะ เปิ้นก็ฟังกั๋นกู้บ้านกู้เมือง เปิ้นก็ฟังกั๋นนักกั๋นหลาย แล้วเฮาก็โทรมา โทรมาก่อนเปิ้นก่อนตันนะ บางคนนี่ก็โทรมาเปิ้นยังบ่เปิดสายเตื้อ โทรมากว่าบ่ตันเปิ้นอี้นะ อันนี้ก็ขอแจ้งหื้อศรัทธาอี่ป้ออี่แม่ หันอกหันใจ๋ครูบาอาจ๋ารย์ตี้เปิ้น บางเตื้อเปิ้นเตรียมข้อมูล เปิ้นอยากจะอู้เรื่องนั้นหื้อมันจบก่อน แล้วก็เถิงจะแบ่งปั๋นเวลาหื้อโทรมา เฮาก็บ่ฟังหยังอะ บางคนนี่คือแฮ่จะโทรอย่างเดียวอะ มันก็เลยก๋ายเป๋นว่า เออ บางคน คนฟังส่วนใหญ่เนาะ ตี้เปิ้นต้องก๋านสาระ เปิ้นต้องก๋านฟังธรรมแต๊ๆ น่ะ เปิ้นก็จะฮู้สึกว่า เออ รายก๋านนี้หยังจั่งใด ใผใค่โทรต๋อนใดก็โทร อู้กั๋นก็โทรศัพท์อันนี้น่ะเนาะ บางคนโทรมาก็บ่ใจ้มีหยังนักแต่ว่านะ ศรัทธา อี่แม่ฟังอยู่เน่อ จ๋ำอี่แม่ได้ก่อเนี่ย เออ ถ้าจะหื้อเปิ้นจ๋ำเนี่ย หยังศรัทธาก็บอกจื้อไปเนี่ย อี่แม่โทรจากหั้นจากนี่เน่อท่านอาจ๋ารย์ นี่นะ เออ เสียงดังฟังชัดดี เข้าใจ๋ดี ก็ว่าไป หื้อก๋ำลังใจ๋กั๋นได้ แต่ว่าต้องถูกเนาะ ถูกเวลาตี้เปิ้นมอบหื้อโทรก็ก้อยโทรเนาะ เอาละ เอา มอบแล้ว กำนี้โทรเต๊อะเน่อ โทรเต๊อะ กำนี้อนุญาตแล้ว โทรมาแจ้งผลก๋านฮับฟังปี้น้องตางแม่ศรีธร ปาภัย หลับแล้วยัง ตะกี้โทรมาขยอกขยอก แม่ศรีธร ปาภัย โยมแม่ศรีธร ปาภัยเน่อ โทรมา ตะกี้เปิ้นโทรมากำ โยมแม่ดวงดี นารัตะ ตะกี้เปิ้นโทรมา แต่ว่าเปิ้นโทรหลังไมค์เนาะ แม่ศรีธร ปาภัย แล้วก็ตะกี้มีหลายสายอยู่ตี้โทรเข้ามา แต่ว่าฮับบ่ตันเนาะ เจริญปอน โยมป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้า ครับ ไหว้สาครับ วันตี้ 17 18 นะ ไปนอนตวยกั๋นม่อนจอมพรเน่อ ครับ ครับ ขึ้นไปอยู่ครับ ขึ้นไปนี่นอนก่ำนอนนี่ นอน นอนนี่ นอนตื่นแล้ว ขออนุญาตอี่แม่เหียไปนอนเป๋นขยมตุ๊เจ้าปุ้น เออ วันตี้ 17 เฮาก็ไปนอนปุ้นเลย ปอ 18 อยู่จ้วยหลวงปู่วันค่ำ ประมาทเป๋นบ่เสียอย่างนั้น ลูกเป๋นผีเหมือนกั๋นเนาะ เออ นั่นน่ะ นั่น โอ้ ประมาทน่ะ ป้อแม่ก็ดายเนาะ บ่หื้อเฮียนนะ อี่ว่า ตังปะโล อี่ว่า ครับ ครับ เออ ผิดตี้ป้อแม่ไปก่อนน่ะ เออ นั่นประมาทไปเนาะ จ้ะ ประมาทใจ๊ชีวิต ประมาทก็ดี ก็ตั้งสติได้ก่อนต๋ายเนาะป้อเนาะ ครับ เออ ครับ ได้ถวายทานอยู่หน้อยนึ่ง เป๋นก๋ำลังใจ๋ต้านนะครับ สาธุ ครับ บุญฮักษาโยมป้อ ป้อบุญธรรม อยู่ดีมีสุขนะป้อเน่อ ครับผม เอา ป้อบุญธรรม อ่ะ แม่ดวงดี นารัตะ มันหลุดไปน่ะแม่ เออ โอ้ อันนี้ก็โทรเก่งแต๊เนี่ย เจริญปอน ไหว้สาธรรมะเจ้า แม่ฟังอยู่เน่อ เจ้า ฟังอยู่ไหน ฟังอยู่ตี้ไหน วังเหนือ แสนต่อ วังเหนือ ลำปางเจ้า โอ้ แม่เรือนแสนต่อ วังเหนือ ลำปาง สถานีหยังก็ แต่ฟัง 94 เจ้า โอ้ 94 แม่ขจารย์โมเดิร์น โอ้ สาธุเน่อ ขอบคุณเจ้าของสถานีเนาะ สาธุ บุญฮักษาแม่เน่อ เจ้า แม่เรือนแสนต่อเจ้า หื้อกำลังใจ๋เนาะ สาธุ สาธุ แม่ดวงดี นารัตตะ น้ำรัตน์ จอมทอง เจ้า อันตี้ก่อนเปิ้นอยู่หั้นน่ะ ว่าหยังก็ มณฑาทิพย์ มณฑาทิพย์ เพิ่งจะอันนี้ไม่ได้ 10 วันตี้ 10 วันฮือ เออ มาเน่อ มาเน่อ อี่แม่ไปบ่ฮู้ อี่แม่จะขอตู้หอมมึงแน่เด้อ โอ้ บ่ฝากเลยจะขอหอมนี่ เออ หลายลูกแล้วนี่ เอาหอมหื้อแม่ 100 100 เก็บ 120 แล้วก็ตี้อันวัดตู้น่ะ เปิ้นอยากมีนั่นวะ กฐินวะ วัดเฮานี่กา ก็ว่าวัดไหน วัดนั้นน่ะ แต่วัดอันลำปางน่ะ เออ มีก่ะ มีก่ะ วันตี้ 25 แม่ เออ วันตี้ 25 ก็บ้านเจ๊ถึงวันตี้ 20 ปลายนี่น่ะ เออ ปลายนะ อ่ะ เอ้า ปันคนอื่นก่อน โอ้ จ้ะ จ้ะ สาธุ สาธุ อ้าว อันนี้อู้เรื่องกฐินกั๋น อ้าว ปันคนอื่นพ่อง แม่สุดแก้ว ศรีลาภรณ์ เจ้า กราบไหว้สาเน่อต้านพระมหาเจ้า เจ้า แม่สุดแก้ว ศรีลาภรณ์ ศรีเตี้ย แม่ฮง ละปูนเน่อ ติดต๋ามต้านพระมหา ตั้งเมื่อเข้ารายก๋านนั้นนะเจ้า เจ้า โอ้ ชัดเจนดีเน่อ มีสาระประโยชน์มากหลายไปเลย เรื่องกิ๋นเรื่องตานนะเจ้า เจ้าแม่ เจ้า ก๋ำลังใจ๋ตวยเน่อ กราบไหว้สา สาธุ สาธุเจ้า ต้านพระมหาเจ้า เออ เสียงดังฟังชัดนี่ได้ครบจบขบวนความนี่ แม่สุดแก้วนี่ เจริญปอนโยมแม่ ไหว้สาเจ้า ท่านอาจารย์ เออ ว่าอย่างใดปี้น้องวังเหนือ บ้านใหม่วังมน มีกฐินเมื่อใด อันนี้ก็วันตี้ 25 น่ะเจ้า โอ้ ตรงกั๋นเหียนะ เจ้า โอ้ ตึงแป๊ดแป๊ด เสียดายเนาะ เออ เจ้า เสียดายเจ้า เออ เป๋นหยัง เป๋นหยัง อนุโมทนาบุญตวย เจ้า ให้ก๋ำลังใจ๋ท่านอาจารย์นะเจ้า สาธุ บุญฮักษา เจ้า ไหว้สาเจ้า อ่ะ ปันกั๋นคนน้อยกับแม่สายทองบ้านโฮ่งละปูน เจ้า ก็ไหว้สาเจ้านะ ฟังดู มันตรงกั๋นเนาะ วันจันทร์ วันตี้ 25 นะเจ้า เออ อี่แม่ก็อัน 25 กะ เจ้า เจ้า เออ เป๋นหยังอี่แม่ เอาไกลไหนไปหั้นน่ะ ได้บุญเต้ากั๋นน่ะเนาะ เจ้า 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 สาธุเน่อ เหมือนกั๋นนะเจ้า เออ กึ๊ดเติงหา บ่ได้มาจ้วย 98.5 นี่ชัดเจนนี่เจ้า โอ้ ดี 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 แม่สุดแก้วของเฮาก็ชัดเจนแต่เปิ้น โอ้ เออ เนาะ ชัดเจนดี เจ้า สาธุเน่อแม่เน่อ เจ้า อนุโมทนาเจ้า สาธุ เจ้า ขอบคุณโยมแม่สายทอง เจริญพรแม่เฉลียวบ้านร่องนอด เจ้า ฟังกั๋นอยู่เน่อเจ้า เออ ตางปู๊นชัดเจนดีเนาะ วันตี้ 17 18 ได้ไปก่อจอมพอนี่ ผมได้ไปกั๋นหลายปัดกั๋นเนี่ยเจ้า เจ้า ของเขา 17 18 อะ โอ้ นั่น เออ เออ เป๋นหยัง เป๋นหยัง เจ้า เป๋นหยัง มีเต้นเป็นตลาด มีเต้นกฐินนะบ้านเนี่ยนะ ดู ปัด เปาะกั๋นหั้นเนาะ เจ้า เป๋นต๋าดีม่วน 18 18 สลาก 19 กฐินนี่เหรอ คนละวันนี่เนาะ โยมแอบแฮบว่าอี่แม่น่ะเนาะ เจ้า เออ เอา สู้กั๋นไปเน่อ เจ้า สาธุ บุญฮักษาโยมแม่ เจ้า สาธุเจ้า เจริญปอน เจริญปอน แม่เจนจิรา ไหว้สาเจ้า พระอาจารย์ เจ้าแม่ ฟังอยู่เน่อเจ้า แม่ฟังอยู่ ชัดเจนดีเน่อเจ้า เจ้า มาแอ่วเน่อ มาแอ่ว มาแอ่วกฐิน วัดปากตางเจริญเน่อ วันพูกอะ เตรียมตั๋วบ่ตันแหละ เออ เออ ลงไก๋ลงไป ไก๋ลงไปเนาะ เออ ไก๋ก็ไก๋ แล้วก็บ่พอกั๋นไก๋ นักกะ นักกะ เนาะ เนาะ ฟังตั้งแต่อันลูกเศรษฐีมาแล้ว อ๋อ เนาะ เออ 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 อินดู อินดูมันน่ะ ป้อมันบ่ดีอะ ป้อมันบ่สอนดีอะ เออ บ่ได้ บ่ได้ เออ ถ้าสอนดี เออ ถ้าสอนดีก็เขาจะดีอยู่กะ เนาะ อ๋อ เข้าใจ๋ เออ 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 โอ้ย เนี่ย เออ แต่ก็ยังดีตี้เกิดดีเนาะ เนาะ เจ้า อีแม่ สาธุนะแม่นะ เจ้า อ้าว เดี๋ยวจะไปน่านก่อนเน่อ จะไปน่านก่อน ป้อน้อยสมเพชร ท่าวังผาน่าน ว่าบ่ใจ้ท่าวังผา เฮาตึงได้เปลี่ยนตั้มเลย อีป้อ ป้อน้อยสมเพชร ปะกำนี่ว่าตังไหน อ่ะ อำเภอภูเพียงก็ต้องมีตี้ท่าวังผา อำเภอภูเพียง ได้สองอำเภอแล้ว มาอยู่ท่าวังผาพ่องก็ได้แล้ว ครับ เป๋นอย่างไรเมืองน่าน ฟังชัดก่อ ครับ ชัดเจนดี เข้าใจ๋ดี เรื่องเศรษฐี ลูกเศรษฐี ชัดเจนดีครับ เออ นักกะเนาะ อันตะกี้อันช่วงต้นชั่วโมงก่อนของเฮานะ อู้ ต้านอาจ๋ารย์เปิ้นอู้สารธรรมนักกะเลย โอ้ จะเอาสารธรรมมาอัดแน่น เดี๋ยวคนฟังเปิ้นก็จะอิด เล่านิทานหื้อฟังพ่องอีกกะเนาะ ครับ เออ อยู่ดีมีสุขเนาะป้อเนาะ ครับ จ้า อายุมั่นขวัญยืนเน่อป้อเน่อ อยู่ดีมีสุขโตย ครับ สาธุ สาธุ ป้อน้อยสมเพชรเนาะ อยู่เมืองน่านปู้นน่ะ ศรัทธาญาติ อำเภอภูเวียง เฮ้อ ภูเวียงนี่น่านกะ อำเภอเวียงหยังก็ตะเกียบ ปี้น้องตางปู้นหลับปิ้งเฮ้ย ปี้น้องตางห้วยงูในเนี่ย เออ หลับกั๋นแล้วก้านี่ ห้วยงูในนี่ จะจวนมาแอ่วอันกฐินตี้อันวัดปากตางเจริญ แม่บุญปั๋น แม่บุญปั๋นตาเหียงหลับหรือยัง เนาะ อ่ะ ศรัทธาญาติโยม ต๋อนนี้ 21 นาฬิกา 56 นาทีแล้วเนาะ ก็ขอบคุณศรัทธาญาติโยมตี้ติดต๋ามเนาะ สรุปสายสำหรับศรัทธาญาติโยมตี้โทรมาวันนี้เนาะ โอ้ แม่ครูอาลีพันธ์ ศรีวิริยะไมยเนาะ บ้านปันเหนือ ก็ถ้าจะฟังอยู่โยมแม่ โยมแม่เป๋นแฟนรายก๋านตัวยงนะ ฟังรายก๋านแล้วปอหื้ออันคะแนนครูบาอาจ๋ารย์ทุกรูปตี้จัดรายก๋านตวยนะ เออ เปิ้นฟังแต๊ เจริญปอนโยมแม่ โยมป้อบ่หลับเตื้อกะ เออ หลับอยู่ เออ ฟังอยู่ ฟังอยู่นี่แหละ ยิ้มอยู่หั้นน่ะนี่ ฮะ เอ้ย ว่าน้อง แม่ได้ยินนี่นะ มันอยู่ในอกแม่เนาะ โอ้ สาธุ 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 หันหน้าอาจ๋ารย์แม่ดีใจ๋ขนาดนั้นแน่ เออ ดีใจ๋ จับขนาดเจ้า เออ นั่นน่ะ บ่าอ้ายกลับแล้วยัง บ่าอ้ายกลับแล้วยัง กลับกรุงเทพฯ แล้วยัง ยัง กลับ เออ ดีแล้ว ดีแล้ว มาพักผ่อนเหียพ่อง กิน แคบหมูลำก่อนเจ้า โอ้ สุดยอดเลย เออ แคบหมู แคบหมู วันหน้ามาเหียเลยจะได้กินแคบหมูนั่นน่ะ ตั้งมาคงได้กินแน่นอน เออ เอาไม้จ๋วงไม้เกี้ยไปแจกเขา เขาชอบใจ๋ เพราะดังง่ายอยู่ วันหน้ามาเลย เออ บอกเขามาหลายๆ เออ นั่นแหละ วันหน้าจะหื้อเขาไปเหมา เจ้า เจ้า สาธุบุญฮักษานะแม่นะ เจ้า สาธุเจ้า สาธุเจ้า อ้าว ศรัทธาญาติโยม อนุโมทนาบุญด้วยเน่อ สาธุ อ้าว เวลาหมด หมดเวลาแล้วเนาะ ก็ขออำนวยปอนหื้อศรัทธาญาติโยมเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านในค่ำคืนวันนี้ ก็ขอหื้อต้านเจ้าอยู่ดีมีสุข มั่งมูลตุ้นเต้า อายุ วรรณะ สุขะ พละ ปฏิสาร ธนสารสมบัติ บริบูรณ์จุเนื่องจุประก๋านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจริญพรโยมแม่จงดี ขอบคุณนะโยมแม่เน่อ ไปปะกั๋นตี้เมืองฝาง จะไปแอ่วเมืองฝางอยู่ ไปแอ่วสถ